మెస్సియా ఫెలోషిప్ ఆధ్వర్యంలో ప్రతి ఆదివారం 2 ఆరాధనలు జరుగుచున్నవి. మొదటి ఆరాధన ఉదయం 8:30 రెండవ ఆరాధన సాయంత్రం 6 గంటలకు. మనం ఎదుర్కొంటున్న శ్రమలు మనంతలో మనం భరించలేము. మనం ఎదుర్కొంటున్న పోరాటాలు మన శక్తికి మించిన పోరాటాలు, శక్తికి మించిన అనారోగ్యాలు, శక్తికి మించిన ఆరోగ్య సమస్యలు, శక్తికి మించిన ఆర్థిక సమస్యలు, శక్తికి మించిన కుటుంబ సమస్యలు. ఈ కుటుంబ సమస్యలు, అనారోగ్య సమస్యలు బయటికి రావాలంటే గనక మనము ప్రార్థన చేసే వారితో మన సహవాసం చేయాలి. మెస్సియా చిల్డ్రన్ చర్చ్ 3 సంవత్సరముల వయసు నుండి 15 సంవత్సరాల వయసు గల బాలబాలికల కొరకు ప్రతి ఆదివారం ఉదయం 8:30 ప్రత్యేక ఆరాధనలు జరుగుచున్నవి. పురుషుల ఉదయకాల ప్రార్థన ప్రతి బుధవారం ఉదయం 5 గంటలకు. పురుషుల ఆధ్యాత్మిక ఎదుగుదల, ఆర్థిక సమస్యల నుండి విడుదల, ఉద్యోగులు మరియు వ్యాపారస్తుల అభివృద్ధి కొరకు ప్రత్యేక ప్రార్థనలు చేయబడుచున్నవి. కుటుంబ ప్రార్థన ప్రతి శుక్రవారం సాయంత్రం 6:30 కుటుంబాలలో మెరుగైన సంబంధ బాంధవ్యాల కొరకు, దైవభక్తి కలిగిన కుటుంబాలుగా తీర్చిదిద్దుటకు ప్రత్యేక ఉపదేశములు, దైవజనులచే వ్యక్తిగత ప్రార్థనలు చేయబడుచున్నవి. మన భక్తి ఈ లోకానికి సంబంధమై ఈ లోకంలో కలిసి రావడం, నేరు పొందడం, దీవెన పొందడం, దానికి సంబంధించింది అయితే పర సంబంధమైన ఆశీర్వాదాన్ని మనం పొందలేం. ప్రార్థనా శిఖరం ఆత్మపూర్ణులైన ప్రార్థనా యోధులు అనుదినము ప్రపంచ శాంతి, దేశ మరియు రాష్ట్ర సుస్థిర పరిపాలన కొరకు, ఆత్మల రక్షణ, రోగుల స్వస్థత, దుర్వ్యసనాల నుండి విడుదల, అపవిత్రాత్మలచే పీడింపబడుతున్న వారి కొరకు ఎడతెగక ప్రార్థనలు జరుగుచున్నవి. మెస్సియా బుక్ స్టోర్ బైబిల్స్, వాఖ్యానాలు, భక్తుల జీవిత చరిత్రలు, గిఫ్ట్ ఐటమ్స్, ఫోటో ఫ్రేమ్స్ తదితరములు లభించుచున్నవి. మా అడ్రస్ మెస్సియా ఫెలోషిప్, 100 అడుగుల రోడ్డు, ఆటోనగర్ గేట్, విజయవాడ 7. మా ఫోన్ నంబర్స్ 9494767633 మరియు 9494767733. మీ అందరికీ వందనాలు. దేవుని పేరిట ప్రార్థన చేసుకుందాం. ప్రతి ఒక్కరం కూడా స్తుతిద్దాం. హల్లెలూయా, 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 హల్లెలూయా. స్తోత్రములు ప్రభువా, స్తోత్రం, స్తోత్రం, స్తోత్రం. మహాగణుడా నీకు స్తోత్రం. మహిమ కలిగిన మహారాజా మీకు స్తోత్రము ప్రభువా. రాజులకి రారాజువి, ప్రభువులకు ప్రభుడువు నీవే. నీకు స్తోత్రము చెల్లిస్తున్నాం ప్రభువా. నీతి సూర్యుడా నీకు స్తోత్రం అయ్యా. మహా గొప్ప దేవుడివి, నీకు స్తోత్రము చెల్లిస్తున్నామయ్యా. ప్రతి ఒక్క హృదయపూర్వకంగా దేవుని స్తుతిద్దాం. హల్లెలూయా. 2 చేతులెత్తి దేవుని స్తుతిద్దాం. హల్లెలూయా. స్తోత్రం, స్తోత్రం, స్తోత్రం. దేవాది దేవుడు ప్రభువా నీకు స్తోత్రము. నీతి సూర్యుడా నీకు స్తోత్రం. మహామహిమ కలిగిన దేవా నీకు స్తోత్రము ప్రభువా. అయా అయా నిత్యము కొనియాడబడుతున్న గొప్ప దేవా నీకు స్తోత్రం. ఇశ్రాయేలీయుల స్తుతుల మీద ఆసీనుడైన వాడా నీకు స్తోత్రము ప్రభువా. అయా దేవానికి వందనాలు చెల్లిస్తున్నాము. మహాపరిశుద్ధుడైన దేవుడివి, ఘనమైన దేవుడివి, మహోన్నతుడివి, నిత్య నివాసివైన దేవానికి స్తోత్రము దేవా. స్తోత్రం. యెహోవా రాఫా, యెహోవా స్వస్థపరిచే యెహోవా నేనేనని సెలవిచ్చిన గొప్ప దేవుడు ప్రభువా నీకు స్తోత్రములు, స్తోత్రములు ప్రభువా. యెహోవా షమ్మా, యెహోవా నిస్సి నీకే స్తోత్రం. యెహోవా ఈరే నీకు స్తోత్రము దేవా, నీకు స్తోత్రములు ప్రభువా. యెహోవా ఎల్ షదాయ్ సర్వశక్తిమంతుడైన దేవానికి స్తోత్రములు. ఎల్రోయ్ నీకు స్తోత్రం. మమ్మల్ని చూచుచున్న వాడా నీకు స్తోత్రం. ఎలోహిం నీకు స్తోత్రం, స్తోత్రం. యెహోవా మెకాదేశ్ నీకు స్తోత్రములు ప్రభువా, స్తోత్రములు ప్రభువా. ఘనమైన దేవుడివి ప్రభువా. నిన్ను ఘనపరుస్తుండగా నీ ఆత్మ బహు బలముగా సంచరించమని వేడుకుంటున్నాం ప్రభా. నీ ఆత్మతో అయా తండ్రి మమ్మల్ని ప్రతి ఒక్కరిని కూడా నింపమని వేడుకుంటున్నాము ప్రభా. నీ ఆత్మాధ్వర్యములో మమ్మల్ని నడిపించమని వేడుకుంటున్నాము. మా హృదయములను ప్రభువా దేవా ప్రభువా నీ యొక్క సన్నిధిలో కుమ్మరించుకొని దేవా నీ సన్నిధిలో ఆరాధించి
ఆరాధించే భాగ్యమును మాకు దయచేయమని వేడుకుంటున్నాం ప్రభా. నిన్ను కొనియాడే భాగ్యమును మాకు దయచేయమని వేడుకుంటున్నాం. ఆత్మదేవ దర్శించండి ప్రభా. నిన్ను ఆహ్వానిస్తుండగా ఆత్మదేవ అయ్యా బలమైన అవును ప్రభా మేడగదిలో 120 మంది పైకి వచ్చిన ఆత్మ అయ్యా పరిశుద్ధాత్మ అంత్యదినములలో ప్రతి ఒక్కరిపై నీ ఆత్మను కుమ్మరిస్తానని వాగ్దానము చేసిన దేవుడివి, నమ్మదగిన దేవుడు ప్రభా. నీ ఆత్మ చేత నింపండి, నీ ఆత్మ చేత నడిపించండి, నీ ఆత్మ బలమైన కార్యాలు మా మధ్యన జరిగించమని నీ సన్నిధిలో వేడుకుంటున్నాము దేవా. దేవానికి వందనాలు చెల్లిస్తున్నాము ప్రభా. దేవా మీరే సహాయం చేయండి అయ్యా. రావాల్సిన బిడ్డలను అయ్యా ప్రభా మీరు మేల్కొల్పండి ప్రభా. దేవుని సన్నిధిలో నిత్య సుఖములు కలవు, నిత్య శాంతి కలదు, నిత్య సమాధానము కలదు, నిత్య సమాధానము నెమ్మది కలుగుతుంది కనుక ప్రభా దేవాన్ని సన్నిధిలో ఒక్క దినము గడుపుట 1000 దినముల కంటే శ్రేష్టమైన అయ్యా తండ్రి నీ సన్నిధి గడుపుటకు మా హృదయములను బలపరచండి, ప్రేరేపించండి. నీ కార్యములు మా మధ్యన బలంగా జరిగించండి. నీ సన్నిధిని నీ సహవాసమును దినదినము నూతన బలము చేత అయ్యా కొనసాగించండి, కృప చూపమని అయ్యా ప్రభా మీరే మహిమ పొందమని యేసునామములో వేడుకొనిచున్నాము తండ్రి. ఆమేన్ ఆమేన్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. అందరం చెప్దామా హల్లెలూయా? బిగ్గరగా చెప్దాం హల్లెలూయా. మన ప్రభు అయిన యేసుక్రీస్తు వారి ఘనమైన నామమునకు మహిమ కలుగును గాక. కూడి వచ్చిన మీరందరికీ యేసుక్రీస్తు నామంలో శుభములు వందనాలు తెలియజేస్తూ మనందరం కలిసి కొన్ని పాటలు పాడుతూ దేవుని మహిమపడతాం. జయం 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 జయశీలుడు నారారాజుకు, సర్వోన్నత నీకే జయం, సర్వాంతర్యామి నీకే జయం, సర్వకృపానిధి నీకే జయం అంటూ మనందరం కలిసి పాడేటప్పుడు చెప్దాం జయం అని చెప్తూ దేవుని నామమును మహిమపడతాం. సర్వోన్నత నీకే జయం, సర్వాంతర్యామి నీకే జయం, సర్వోన్నత నీకే జయం, సర్వాంతర్యామి నీకే జయం, సర్వకృపానిధి నీకే జయం, సర్వాధిపతివి నీకే జయం, సర్వకృపానిధి నీకే జయం, సర్వాధిపతివి నీకే జయం. జయం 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 జయశీలుడు నారారాజుకు, జయం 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 విజయమునిచ్చెడి. చెప్తామా జయం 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 జయశీలుడు నారారాజుకు, జయం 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 విజయమునిచ్చెడి. సర్వోన్నత నీకే జయం, సర్వాంతర్యామి నీకే జయం, సర్వోన్నత నీకే జయం, సర్వాంతర్యామి నీకే జయం, సర్వకృపానిధి నీకే జయం, సర్వాధిపతివి నీకే జయం, సర్వకృపానిధి నీకే జయం, సర్వాధిపతివి నీకే జయం. ఓహో జయం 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 జయశీలుడు నారారాజుకు, జయం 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 విజయమునిచ్చెడి యేసయ్యకు.
ప్రభు పరిశుద్ధునిగా చేయుటకు పరమును వీడిన నీకే జయం. పాపపు లోకపు పాశములు పడద్రోసిన నా పరమ ప్రభు పరిశుద్ధునిగా చేయుటకు పరమును వీడిన అందరూ చెప్తామా? పాపపు లోకపు పాశములు పడద్రోసిన నా పరమ ప్రభు పరిశుద్ధునిగా చేయుటకు వరమును వీడిన సర్వోన్నత నీకే జయం. సర్వాంతర్యామి నీకే జయం. సర్వోన్నత నీకే జయం. సర్వాంతర్యామి నీకే జయం. సర్వకృపానిధి నీకే జయం. సర్వాధిపతివి నీకే జయం. సర్వకృపానిధి నీకే జయం. సర్వాధిపతివి నీకే జయం. జయం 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 జయశీలుడు నా రారాజుకు. జయం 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 విజయము ఇచ్చడి యేసయ్యకు. పాపపు కాడిని లయపరచి సాతాను శిరస్సును చితుకగొట్టి ఆశీర్వాదపు పుత్రులుగా మమ్ములను చేసిన నీకే జయం. పాపపు కాడిని లయపరచి సాతాను శిరస్సును చితుకగొట్టి ఆశీర్వాదపు పుత్రులుగా మమ్ములను చేసిన నీకే జయం. పాపపు కాడిని లయపరచి సాతాను శిరస్సును చితుకగొట్టి ఆశీర్వాదపు పుత్రులుగా మమ్ములను చేసిన శబ్దమా సర్వోన్నత సర్వోన్నత నీకే జయం. సర్వాంతర్యామి నీకే జయం. సర్వోన్నత నీకే జయం. సర్వాంతర్యామి నీకే జయం. సర్వకృపానిధి నీకే జయం. సర్వాధిపతివి నీకే జయం. సర్వకృపానిధి నీకే జయం. సర్వాధిపతివి నీకే జయం. జయం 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 జయశీలుడు నా రారాజుకు. జయం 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 విజయం చెప్తామా? జయం జయం జయశీలుడు నా రారాజుకు. జయం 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 జయశీలుడు నా రారాజుకు. జయం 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 విజయమునిచ్చడి యేసయ్యకు. సర్వోన్నత నీకే జయం. సర్వాంతర్యామి నీకే జయం. సర్వోన్నత నీకే జయం. సర్వాంతర్యామి నీకే జయం. సర్వకృపానిధి నీకే జయం. సర్వాధిపతివి నీకే జయం. సర్వకృపానిధి నీకే జయం. సర్వాధిపతివి నీకే జయం. ఓ జయం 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 జయశీలుడు నా రారాజుకు. జయం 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 విజయమునిచ్చెడి యేసయ్యకు. జయం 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 జయశీలుడు నా రారాజుకు. జయం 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 విజయమునిచ్చెడి యేసయ్యకు. హల్లెలూయా హల్లెలూయా. మన దేవుడు సృష్టికర్త, సర్వలోకం ఆయన మాట వింటుంది. నీరు ద్రాక్షారసం అవుతుంది, మృతులు సజీవులుగా లేస్తారు.
సర్వలోకనాథ సకలం నీవేగా పడదాం. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సర్వలోకనాథ సకలం నీవేగా, సర్వలోక రాజ సర్వము నీవేగా, సన్నుతింతును అనునిత్యము. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. వివాహములో అద్భుతముగా నీటిని ద్రాక్ష రసము చేసెన్. కనలేని అందులకు చూపునొసగి చెవిటి ముగల బాగు పరచితివే. కానాన్ వివాహములో అద్భుతముగా నీటిని ద్రాక్ష రసము చేసి కనలేని అందులకు చూపునొసగి చెవిటి ముగల బాగు. చెప్తామా? నీకు అసాధ్యమైనది ఏది లేదే. నీకు సాధ్యమేది లేనే లేదు ఇలలో. ఆశ్చర్యకరుడా గొప్ప దేవుడవు, నీకు సాధ్యమేది లేనే లేదు ఇలలో. ఆశ్చర్యకరుడా గొప్ప దేవుడవు. సర్వలోకనాథ సకలం నీవేగా, సర్వలోక రాజ సర్వము నీవేగా, సన్నుతింతును అనునిత్యము. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. మృతులా సహితము జీవింపచేసి మృతిని గెలిచి తిరిగి లేచితివే. నీ రాజ్యములో నీతో వసింప కొనిపోవా త్వరలో రానుంటివే. మృతుల సహితము జీవింపచేసి మృతిని గెలిచి తిరిగి లేచితివే. నీ రాజ్యములో నీతో వసింప కొనిపోవా త్వరలో. మనందరం నీకు అసాధ్యమైనది. నీకు సాధ్యమేది లేనే లేదు ఇలలో. ఆశ్చర్యకరుడా గొప్ప దేవుడవు, నీకు సాధ్యమేది లేనే లేదు ఇలలో. ఆశ్చర్యకరుడా
నాథ సకలం నీవేగా సర్వలోక రాజా సర్వము నీవేగా సన్నుతింతును అనునిత్యము సృష్టికర్త యేసుదేవా లోకం నీ మాట వినును సృష్టికర్త యేసుదేవా సర్వలోకం నీ మాట వినును సర్వలోకనాథ సకలం నీవేగా సర్వలోక రాజా సర్వము నీవేగా సన్నుతింతును అనునిత్యము సృష్టికర్త యేసుదేవా సర్వలోకం నీ మాట వినును సృష్టికర్త యేసుదేవా సర్వలోకం నీ మాట వినును నీక సాధ్యమేది లేనే లేదు ఇలలో ఆశ్చర్యకరుడా గొప్ప దేవుడవు చెప్తామా నీక సాధ్యమేది లేనే లేదు ఇలలో ఆశ్చర్యకరుడా గొప్ప దేవుడవు సర్వలోకనాథ సకలం నీవేగా సర్వలోక రాజా సర్వము నీవేగా సన్నుతింతును అనునిత్యము హల్లెలూయా హల్లెలూయా. మరి మన దేవుడు యూదా గోత్రపు కొదమ సింహం మన పక్షంగా యుద్ధం చేసేది ఆయనే. మీరు నిలిచి చూడండి విజయం పొందుకుంటారని చెప్పిన గొప్ప దేవుడు. పాడదాం యూదా స్తుతి గోత్రపు సింహమా. అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది నీవే కదా నా ఆరాధన శబ్దమా నీవే కదా నా ఆరాధన ఆరాధన స్తుతి ఆరాధన ఆరాధన స్తుతి ఆరాధన నీవే కదా అందరం చెప్తామా స్వరాలెత్తి నీవే కదా నా ఆరాధన ఆరాధన స్తుతి ఆరాధన ఆరాధన స్తుతి ఆరాధన. యూదా స్తుతి గోత్రపు సింహమా యేసయ్యా నా ఆత్మీయ ప్రగతిని స్వాధీనమా యూదా స్తుతి గోత్రపు సింహమా యేసయ్యా నా ఆత్మీయ ప్రగతి చెప్తాము నీవే కదా నా ఆరాధన నీవే కదా నా ఆరాధన నీవే కదా నా ఆరాధన ఆరాధన స్తుతి ఆరాధన ఆరాధన స్తుతి ఆరాధన నీవే కదా నా ఆరాధన
ప్రజల నెమ్మదికై రాజాజ్ఞ మార్చింది నీవేనని చెప్తామా. నీ ప్రజల నెమ్మదికై రాజాజ్ఞ మార్చింది నీవేనని అహమును అనచి అధికారులను అదముల చేసిన నీకు అహమును అణచి అధికారులను అదములు చేసిన అసాధ్యమైనది అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది యూదా స్తుతి గోత్రపు సింహమా యేసయ్యా నా ఆత్మీయ ప్రగతి నీ స్వాధీనమా నీవే కదా నా ఆరాధన. ప్రతి ఒక్కరు చెప్తామా అవునయ్యా నీవే కదా ఆరాధన ఆరాధన స్తుతి ఆరాధన ఆరాధన స్తుతి ఆరాధన. నీ నీతి కిరణాలకై నా దిక్కు దశలన్నీ నీవేనని నీతి కిరణాలకై నా దిక్కు దిశలన్నీ నీవేనని నీ నీతి కిరణాలకై నా దిక్కు దిశలన్నీ నీవేనని కాలాన ప్రథమా ఫలముగా పక్వపరచిన నీకు అనతి కాలాన ప్రథమా ఫలముగా పక్వపరచిన అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది అసాధ్యమైనది ఏమున్నది యూదా స్తుతి గోత్రపు సింహమా యేసయ్యా నా ఆత్మీయ ప్రగతిని స్వాధీనమా నీవే కదా సత్వముకై నా జయము కోరింది నీవేనని నీ వారసత్వముకై నా జయము కోరింది నీవేనని అత్యున్నతమైన సింహాసనమును నాకిచ్చుటలో నీకు అత్యున్నతమైన సింహాసనమును నాకిచ్చుటలో అసాధ్యమైనదేమున్నది అసాధ్యమైనదేమున్నది అసాధ్యమైనది
శబ్దం అసాధ్యమైనది ఏమున్నది మన దేవునికి? అసాధ్యమైనది ఏమున్నది? అసాధ్యమైనది ఏమున్నది? యూదా స్తుతి గోత్రపు సింహమా, యేసయ్యా నా ఆత్మీయ ప్రగతిని స్వాధీనమా. యూదా స్తుతి గోత్రపు సింహమా, యేసయ్యా ఆత్మీయ ప్రగతి నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన. చెప్తాం నీవే కదా, నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన. ఆరాధన స్తుతి ఆరాధన. చప్పట్లు కొడుతూ ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన. ఆరాధన స్తుతి ఆరాధన. నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన. ఆరాధన స్తుతి ఆరాధన. ఆరాధన స్తుతి ఆరాధన. శబ్దం ఆరాధన. ఆరాధన స్తుతి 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 ఆరాధన. యేసు ఆరాధన నీకే ఆరాధన. శబ్దం ఆరాధన. ఆరాధన స్తుతి ఆరాధన. ఆరాధన నీకే ఆరాధన. ఆరాధన స్తుతి ఆరాధన. ఆరాధన స్తుతి ఆరాధన. ఆరాధన స్తుతి ఆరాధన. ఆరాధన స్తుతి నీవే కదా నా ఆరాధన. మనందరం రెండు చేతుల పైకి చెప్దామా? యా నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన అంటే అందరం కలిసి చెప్దామా? నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన. ఆరాధన స్తుతి ఆరాధన. ఆరాధన స్తుతి ఆరాధన. మా పూర్ణ మనస్సుతో మీకే ఆరాధన, మా పూర్ణ హృదయముతో మీకే ఆరాధన, మా పూర్ణ ఆత్మతో మీకే ఆరాధన ప్రభువా. ఆరాధనకు యోగ్యుడా నీకు స్తోత్రము చెల్లిస్తున్నామయ్యా. ఆత్మదేవా నీకు వందనాలు చెల్లిస్తున్నాము ప్రభువా. నీవే మా తండ్రివి ప్రభువా, నీవే మా దేవుడివి అయ్యా. కింద భూమి అందే కానీ పైన ఆకాశం అందేనే కానీ నీ వంటి గొప్ప దేవుడు ఒక్కడను కూడా లేడు ప్రభువా. అటువంటి మహామహిమ కలిగిన దేవుని సంఘముగా కూడి నిన్ను ఆరాధించే ఆ ధన్యత, ఆ భాగ్యము ప్రభువా మాకు ఇచ్చినందుకు నిండు మనసుతో వందనాలు చెల్లిస్తున్నామయ్యా. ఆత్మదేవా నీ ఆత్మకార్యము బహు బలముగా జరిగించమని వేడుకుంటున్నాము ప్రభా. నీ ఆత్మ ప్రభా అయా మా మధ్యన సంచరించుచుండుగా ప్రతి ఒక్కను కూడా ప్రభా అయా తండ్రి హృదయమును ప్రభా కదిలించండి ప్రభా, వెలిగించండి ప్రభా. నీ సన్నిధి కాంతి మా పైన ప్రకాశింపచేయమని అయా నీ సన్నిధిలో వేడుకున్నామయ్యా. దేవా ప్రతి ఒక్కరము కూడా రెండు చేతులెత్తి వేడుకుందాం. హల్లెలూయా. ఆత్మదేవా నన్ను దర్శించు ప్రభా, నన్ను దర్శించు ప్రభా, నాతో మాట్లాడయ్యా.
అయ్యా. అయ్యా నీ మాట కొరకు నీ సన్నిధిలో అయ్యా నేను కనిపెట్టుకొనిచున్నానయ్యా. దుప్పి నీటి వాగుల కొరకు ఆశపడినట్లుగా నా ప్రాణము నీ కొరకు ఆశ పెట్టుకొని ఉన్నది ప్రభువా. దేవా నాతో మాట్లాడు ప్రభువా. అయ్యా నీ వాక్కుకై నేను వేచి ఉండగా దేవా నీ మాట కొరకై నేను కనిపెట్టుకొనిచుండగా అయ్యా నన్ను దర్శించి నాతో మాట్లాడి అయ్యా తండ్రి నన్ను బలపరిచి ఆదరించే గొప్ప దేవా నీకు మహిమ చెల్లిస్తున్నామయ్యా. ఆత్మదేవా నీకు వందనాలు చెల్లిస్తున్నాము ప్రభువా. దేవా అయ్యా ప్రభువా దినములు గడిచిచుండగా ప్రభువా అయ్యా ప్రభా నూతన వాత్సల్యమును పుట్టించేవాడా అయ్యా పరిశుద్ధాత్మ దేవా నీకు వందనాలు చెల్లిస్తున్నామయ్యా. నీవే శక్తిమంతుడివి, నీవే బలవంతుడివి, నీవే ఘనమైన దేవుడివి, మహామహిమ కలిగిన దేవుడు ప్రభువా. నీకు మహిమ చెల్లిస్తున్నామయ్యా, నీకు మహిమ చెల్లిస్తున్నాం. ఎంతవరకు కూడా ప్రభా మా ఆరాధన అంతటిని కూడా మీరు ఆగ్రహించారు ప్రభా. అయ్యా వాక్యం ఎత్తుతున్న నీ దాసునిపై నీ అభిషేకము బలమైన అభిషేకముతో నింపమని వేడుకుంటున్నామయ్యా. నీ రెండింతల అభిషేకముతో నింపండి ప్రభా. ప్రతి మాట కూడా అయ్యా ప్రతి ఒక్కరిని కూడా ప్రభా బలపరిచి ఆదరించి మేలు చేత తృప్తిపరిచి మీరే మహిమ పొందమని యేసు నామములో వేడుకొనిచున్నాము తండ్రి. ఆమేన్. అందరూ కూర్చోండి దయచేసి మీ బైబిల్ గ్రంథాలని 133 కీర్తన. మరి కొన్ని క్రొత్త సత్యాలు నేర్చుకుందాం. కీర్తనలు 133. నాతో చెప్పండి. సహోదరులు ఐక్యత కలిగి నివసించుట ఎంత మేలు, ఎంత మనోహరము. అది తల మీద పోయబడి అహరోను గడ్డము మీదుగా కారి అతని అంగీల అంచుల వరకు దిగజారిన పరిమళ తైలం వలె నుండును. సియోను కొండల మీదకి దిగివచ్చు హెర్మోను మంచు వలె నుండును. ఆశీర్వాదమును శాశ్వత జీవమును అచ్చట ఉండవలనని యెహోవా సెలవిచ్చుచున్నాడు. మరి ఆశీర్వాదము శాశ్వతం ఎక్కడుంది? ఐక్యత ఉన్న చోట ఆశీర్వాదము శాశ్వత జీవం ఉన్నట్లు మనం చూడగలము. ఇద్దరు స్నేహితులు ఉన్నారు. వారిద్దరు ఒకరినొకరి చాలా ఎక్కువగా ప్రేమించుకున్నారు. అది మంచి ప్రేమ. సరే ఇద్దరిలో ఒకరికి బట్టతల ఉంది. బట్టతల గురించి చింతిస్తున్నాడు అతను. ఏం చేయాలి బట్టతలని? సరే పక్కన స్నేహితుడు అన్నాడు, నాకు తెలిసిన డాక్టర్ గారు ఉన్నారు, ఆ డాక్టర్ గారు మెడిసిన్ రాస్తే ప్రిస్క్రిప్షన్ రాస్తే ఆ బట్టతల వెంట్రుకలు మరి తిరిగి వస్తాయని చెప్పాడు. సరే ఆశతో స్నేహితుడు డాక్టర్ గారి దగ్గరికి వెళ్ళాడు. డాక్టర్ గారు వెళ్ళాక డాక్టర్ గారు చూశారు. మరి ఈయన కూడా డాక్టర్ గారిని చూశాడు. మరి డాక్టర్ గారు ప్రిస్క్రిప్షన్ ఇచ్చారు. ఆ ప్రిస్క్రిప్షన్ మందుని ఇంటికి తీసుకొచ్చి వారం అయిపోయింది. సరే తన స్నేహితుడు అడుగుతున్నాడు, ప్రిస్క్రిప్షన్ మందు వాడుతున్నావా అని అడిగాడు. నేను వాడలేదన్నాడు. ఎందుకు వాడలేదన్నాడు. నాకు ప్రిస్క్రిప్షన్ ఇచ్చిన డాక్టర్ గారికే బట్టతలు ఉంటే నాకేం మేలు చేస్తాడు ఆయన అన్నాడుగా. ప్రజలు మన ప్రవర్తనను కనిపెట్టి చూస్తున్నారు. ప్రవర్తన అనేది చాలా ప్రాముఖ్యము. మరి ఈ కీర్తన 133 కీర్తన, మరి దీని మీద యాత్రా కీర్తన దావీదు అని రాయబడినది ఇక్కడ. మరి కీర్తనలు చదవడం ద్వారా మన ప్రాణాలు తెప్పరలుతాయి. ప్రార్థన చేయడం కొన్నిసార్లు రాకపోతే కీర్తనలు చదవండి. మరి దావీదు మహారాజు ఈ కీర్తననే క్రీస్తు పూర్వము 1000వ సంవత్సరంలో దీన్ని రచించాడు. ఎప్పుడు ఏ సందర్భంలో ఈ కీర్తన రచించాడు అంటే, ఇజ్రాయెల్ దేశం మొట్టమొదటి రాజు సౌలు, అటు తరువాత దావీదును దేవుడు అభిషేకించాడు. ఎప్పుడైతే సౌలు దేవుని మీద తిరుగుబాటు చేసి దేవునికి దుఃఖం కలిగించాడో అప్పుడు సౌలును దేవుడు తిరస్కరించాడు. అటు పిమ్మట దావీదును దేవుడు ఏర్పాటు చేసుకున్నాడు. మరి ఇప్పుడు సౌలు రాజుగా ఉన్నాడు. సౌలు కొన్ని సమస్యల గుండా వెళ్ళాడు, కొన్ని యుద్ధాల గుండా వెళ్ళాడు. అట్టి సమయంలో దావీదు సౌలు పక్షాన గొల్యాతుతో పోరాడి యుద్ధములో విజయాన్ని సంపాదించాడు. ఆ యుద్ధములో ఎప్పుడైతే దావీదు విజయాన్ని సంపాదించాడో అప్పుడు స్త్రీలు వీధుల్లోనికి వచ్చి మరి సౌలు 1000 కొలదిను దావీదు 10,000 కొలది అని వాళ్ళు హర్షధ్వానాలు చప్పట్లు కేరింతలు కొడుతున్నారు. దాన్ని చూసి సౌలు సహించలేకపోయాడు.
దావీదు పట్ల కోపం తెచ్చుకున్నాడు, ఆగ్రహం తెచ్చుకున్నాడు. ఏదో విధంగా దావీదును చంపేయాలని సౌలు అనేక సార్లు ప్రయత్నం చేశాడు. చివరికి సౌలు చనిపోతాడు. సౌలు చనిపోయిన తర్వాత అప్పుడు మరి ఇజ్రాయెలు 2 రాజ్యాలకు విడిపోయి, ఉత్తర రాజ్యము దక్షిణ రాజ్యముగా విడిపోయి, దక్షిణ రాజ్యములో అంటే 10 గోత్రముల మీద దావీదు రాజు అయ్యాడు. మిగిలిన 2 గోత్రముల మీద ఇష్బోషెత్ అని, మీకు తెలుసు, ఇష్బోషెత్ అనే సౌలు కుమారుడు రాజు అయ్యాడు. అటు పిమ్మట కొంతకాలం తరువాత ఇష్బోషెత్ కూడా చంపేస్తారు. చంపిన తర్వాత రాజు దావీదు 12 గోత్రాల మీద రాజు అయ్యాడు. ఆ 12 గోత్రాల మీద రాజు అయిన పిమ్మట సహోదరులు ఐక్యత కలిగి నివసించుట ఎంత మేలు, ఎంత మనోహరమని ఈ వాక్య భాగాన్ని దావీదు రాశాడు. మరి బైబిల్లో చూసారా మీరు, యాకోబు ఉన్నాడు. యాకోబుకి 2 భార్యలు ఉండారుగా. ఒక భార్య పేరు లియా లేకపోతే లేయా, అలాగే 2వ భార్య పేరు రాహేలు. మరి లేయా కుటుంబానికి, లేయా ద్వారా పుట్టిన సంతానానికి, అలాగే రాహేలు ద్వారా పుట్టిన సంతానానికి కూడా వైరం. రాహేలు ఎవరిని కందే? బెన్యామీనును కందే. బెంజమిన్, ద ట్రైబ్ ఆఫ్ బెంజమిన్. బెన్యామీలు అంటే వాళ్ళు యుద్ధములో ప్రావీణ్యత గలవారు. దావీదు యోధాగోత్రం నుంచి వచ్చాడు. కానీ ఈ యొక్క సౌలు బెంజమైట్ అంటే బెన్యామీను గోత్రం, ఒకళ్ళంటే వాళ్ళకి ఆ 2 కుటుంబాల మధ్య పోరాటము ఉండేది. మరి ఆ పోరాటం చూసారా, కొంతకాలం కొనసాగింది. అటు పిమ్మట చూసినట్లయితే కనుక మరి దావీదు రాజు అయినట్టు కూడా మనం బైబిల్ గ్రంథంలో మనం చూడగలము. మరి ఇప్పుడు దావీదు రాజు అయిన పిమ్మట రాజ్యాన్ని అంతటి ఏం చేశాడంటే ఏకత్రాటి మీదకి తీసుకొని వచ్చాడు. మరి అలాగే దేవుని ప్రజలను మన జీవితాల్లో కూడా ఐక్యత అనేది చాలా ప్రాముఖ్యము. అనైక్యత ద్వారా మనం పొందుకునే ప్రయోజనం లేదు. ఐక్యత అనేది దేవుడు చాలా ఇష్టపడతాడు. ఐక్యత ద్వారా కుటుంబాల్లో అభివృద్ధి చెందుతుంది. ఐక్యత ద్వారా వ్యాపారం దీవించబడుతుంది. ఐక్యత లేని చోట సైతానుడు బహుబలంగా పనిచేస్తాడు. సైతానుడు వాడే ఒక ఆయుధం ఏంటంటే అనైక్యత. కుటుంబాన్ని పాడు చేయాలి, సమాజాన్ని పాడు చేయాలి, దేశాన్ని పాడు చేయాలని అనైక్యతను సైతానుడు వాడుకుంటున్నాడు. మరి బైబిల్ గ్రంథంలో మనం చూసినట్లయితే కనుక ఐక్యత గురించి అనేక వచనాల్లో రాయబడి ఉంది. మరి ముఖ్యంగా మీరందరూ పక్షులు ఎప్పుడైనా చూసారా? ఒంటరిగా పక్షులు ఎగరడం మనం చూడం, కానీ పక్షులన్నీ కూడా ఎట్లా ఎరుగుతాయి చెప్పండి? ఒక సమూహంగా పక్షులు వెళతాయి. మరి అలాగే బైబిల్లో కూడా 30 సార్లు కంటే ఎక్కువగా ఒకరినొకరు అనే మాట రాయబడింది. ఒకరిని ఒకరు, ఫర్ లవ్ వన్ అనదర్, ఒకరినొకరు ప్రేమించండి. మరి అట్లా 20 లేదా 30 సార్లు పైగా ఒకరినొకరు ప్రేమించండి. యోహాను సువార్త 13:34, సహోదర ప్రేమయందు ఒకరినొకడు అనురాగము గలవారై ఘనత విషయంలో ఒకరినొకడు గొప్పగా ఎంచుకొనిడి, ఒకరితో ఒకడు మనస్సు కలిపి ఉండి, అలాగే క్రీస్తు మిమ్మల్ని చేర్చుకున్న ప్రకారం మీరును కూడా ఒకరినొకడు చేర్చుకొనిడి. అలాగే మరి ఒకరినొకరు ఆదరించుడి, ఒకరికొకరు ఆతిథ్యమియుడి, అలాగే మీరు ఏకభావము గలవారై ఉండి ఒకరికొకడు బుద్ధి చెప్పుకొనుడి. ఇట్లా అనేక వాక్య భాగాలు. అలాగే మరి ఒకరినొకరు ఆదరించుకొనిడి, ఒకరికొకరు క్షమాభివృద్ధి కలుగచేయడి, ఒకరి భారమును మరొకరు భరించుడి, ఒకరికొకడు లోబడి ఉండడే వాక్య భాగాన్ని బైబిల్లో మనం అనేక సార్లు మనం చూస్తాంగా. కాబట్టి ఒకరితో ఒకరు మనం కలిసి ఉండాలి. ఐక్యత అంటే ఒకరితో ఒకరికి కలిసి ఉండాలి. అదే ఒకరికొకరు ఈ రోజులో పొసగట్లేదు, గిట్టలేదు. కానీ బైబిల్లో చూస్తే సహోదరులు ఐక్యత అంటే ఒకరినొకరు మనం ప్రేమించుకోవాలి. ఒకరి కష్ట సుఖాల్లో మరొకరు పాలిభాగస్తులు కావాలి. ఒకరి కోసం మరొకరు ప్రార్థన చేయాలి. వారి పక్కన కూర్చున్నారు ఎవరాళ్ళు? మన సహోదరులు, అంటే మన రక్త సంబంధులు, అంటే యేసుప్రభు రక్తము ద్వారా విమోచించబడి మన మధ్య మనందరం కూడా ఆయన యొక్క కుటుంబ సభ్యులం. కాబట్టి మనము ఒంటరి వారిగా మనతో ఉన్న కొంతమంది ఒంటరితనాన్ని కోరుకుంటారు. కానీ గాడ్ ఈజ్ నాట్ ది గాడ్ ఆఫ్ ఐసోలేషన్. అంటే దేవుడు ఒంటరితనాన్ని బట్టి దేవుడు ఆనందించడు. నేను అడుగుతున్నాను, మీతో పాటు ఎవరన్నా సమాజం మీతో ఉందా? డూ యూ హ్యావ్ ఏ కమ్యూనిటీ ఆఫ్ ఫెయిత్? మిమ్మల్ని బలపరిచేవారు మీతో ఉన్నారా? అనే మిమ్మల్ని ప్రోత్సహించేవారు ఉన్నారా? మిమ్మల్ని పురికొల్పేవారు ఉన్నారా? మన చుట్టూ గనక సరైన ప్రజలు లేకపోతే గనక మన జీవితంలో కూడా మనం చేరవలసిన గమ్యం మనం చేరలేము. మనం ప్రోత్సహించేవారు కావాలి, మన కోసం ప్రార్థన చేసేవారు కావాలి, మనకు బుద్ధి చెప్పేవారు కావాలి, మన గద్దించేవారు కావాలి, మన ఆపదలో ఉన్నప్పుడు మనం ఆదుకునే ప్రజలు కూడా మనకి
కావాలి. కాబట్టి సరైన వారితో మనం సాంగత్యం చేయకపోతే గనక మనం చేరవలసిన గమ్యాన్ని మాత్రం మనం చేరలేము. అందుకని అపోస్తలుడైన పౌలు అంటాడు, దయచేసి మీ బైబిల్ గ్రంథాలని హెబ్రీ పత్రిక 10వ అధ్యాయం రండి ఒకసారి. హెబ్రీ పత్రిక 10వ అధ్యాయం 24-25 వచనాలు చదువుకుందామా. కొందరు సమాజముగా కూడినట్లు కూడుకొనుట మీరు మానవద్దు. కాబట్టి కొందరు ఏం చేస్తున్నారు, సమాజం అంటే ఇష్టపడరు, కొందరు ఇతరులంటే ఇష్టపడరు, ఇతరులతో మాట్లాడమంటే ఇష్టపడరు, కొందరు ఇతరులకు షేక్ హ్యాండ్ ఇస్తామంటే ఇష్టపడరు, కొందరు ఒంటరి జీవులుగా జీవిస్తారు, ఒంటరితనాన్ని కోరుకుంటారు. కానీ బైబిల్ చెప్పేది ఏంటంటే కొందరు సమాజం అంటే అసెంబ్లీ అంటే మనం ఒక అసెంబ్లీ, ఇప్పుడు ఒక్కరికంటే ఇద్దరుంటే అదొక అసెంబ్లీ, ముగ్గురుంటే అసెంబ్లీ, నలుగురుంటే అసెంబ్లీ. కొందరు సమాజముగా కూడుకున్నట్టు మారినట్లుగా మీరేం చేయాలి, హెచ్చరించుకోవాలి, ఒకరికొకరు బుద్ధి చెప్పుకోవాలి. ఒకరి బలహీనతలను బట్టి మరొకరు మరి అతిశయించకూడదు, కానీ ఒకరిని ఒకరు బలపరుచుకోవాలి, ఒకరినొకరు ఆదరించుకోవాలి, ఒకరినొకరు మాటల ద్వారా పురుకొల్పుకోవాలి. మిమ్మల్ని పురుకొల్పే మనుషులు మీరు ఎప్పుడు మీకున్నారా? మీరు బలహీనులుగా ఉన్నప్పుడు, మీరు ధైర్యాన్ని కోల్పోయినప్పుడు, లేకపోతే మీరు కష్ట గడియలు గుండా వెళ్ళినప్పుడు మీకు ఆపత్కాలంలో ఆదుకునే స్నేహితుడు మీకు మందిరములో ఉన్నాడా? తర్వాత ఆ దినము సమీపించడం మీరు చూసిన కొలది మరి ఎక్కువ ఏమన్నాడు, సమాజముగా కూడుకోవటం మానకూడదు. ఇంటికాడ ప్రార్థన చేయటం మంచిదే, ఒంటరిగా ప్రార్థన చేయడం మంచిదే, కానీ ఇద్దరు ముగ్గురు కలిసి నా నామమున ఎక్కడ కూడుకుంటారో అక్కడ ఉంటానని దేవుడు మనకు సెలవిచ్చాడుగా. దేవుడు ఒక్కరికంటే ఇద్దరిని ఎక్కువ ప్రేమిస్తున్నాడు. అందుకనే ప్రభుని యేసుక్రీస్తు కూడా లూకాసు వార్తలు మనం చూసినట్లయితే గనక, లూకాసు వార్తలో ప్రభుని యేసుక్రీస్తు 70 మందిని ఏర్పరచుకున్నాడు. అప్పుడు ఏం చేశారంటే తాను వెళ్ళబోయే ప్రతి ఊరికి కూడా, ప్రతి చోటికి కూడా తనకంటే ముందుగా ఇద్దరిని పంపాడు. ఒక్కరిని ప్రభు ఎక్కడికి పంపలేదు. ఎంతమందిని పంపాడు చెప్పండి? ప్రభు ఇద్దరిని పంపాడు. ఇద్దరు అనేది చాలా ప్రాముఖ్యము, ఇద్దరు. అలాగే ప్రభుని యేసుక్రీస్తు అంటాడు, దయచేసి మత్తయి సువార్త 18వ అధ్యాయం 19వ వచనం చూడండి. అక్కడ ఇద్దరు గురించి మాట్లాడుతుంది. మనం ఒంటరి జీవులుగా ఉండటానికి పిలవలేదు. మరియు మీలో ఇద్దరు ఎంతమంది వేడుకోవాలి? ఎంతమంది? ఇద్దరు కలిసి ప్రార్థన చేయాలి. దేనిని గురించి? భూమి మీద ఏమన్నాడు? కాబట్టి ఇద్దరు గనక ఏకీభిస్తే, సమ్మతిస్తే గనక, భార్య భర్తలు సమ్మతించి ప్రార్థన చేసిన ఎడల, అలాగే ఇద్దరు సహోదరులు సమ్మతించి ఐక్యముతో, ఏక మనస్సుతో, ఏకాత్మతతో, ఏకాగ్రతతో కలిసి ప్రార్థించిన ఎడల ఆ ప్రార్థనకు పరలోకము నుండి నందున నా తండ్రి వల్ల వారికి దొరుకునని మీకు చెప్పుచున్నాను. కొన్ని ప్రార్థనలకు జవాబు రావాలంటే ఏమి చేయాలి? మనం ఇద్దరు కలిసి వేడుకోవాలి. కొన్నిసార్లు ముగ్గురు కలిసి వేడుకోవాలి. కొన్నిసార్లు సంఘమంతా కూడా మరి కొన్ని కుటుంబాల కోసం ప్రార్థన చేసినట్లయితే కనుక అప్పుడు పరలోకము నుండి ఏమంటాడు దేవుడు? ఏమన్నాడు? నా తండ్రి వలన మీరు పొందుకుంటారు. మనం పొందుకోపోవటానికి కారణం ఇతరులతో మాట్లాడము, ఇతరులతో మన కలవము. ఇతరులు చాలా ప్రాముఖ్యము. కమ్యూనిటీ ఆఫ్ ఫెయిత్, సంఘం అనేది చాలా ప్రాముఖ్యము. ఏదో ఆదివారం 1 గంట వచ్చి లేదా 2 గంటలకు వెళ్ళిపోతాం కాదు, కానీ ఒకరితో ఒకరు మాట్లాడుకోవాలి. ఒకరి కష్ట సుఖాల్లో మరొకరు పాలిభాగస్తులు కావాలి. తర్వాత ఏమంటాడయ్యా? 20వ వచనం చూస్తే, ఎలాగనగా మొదటి పైన ఏమన్నాడు? ఇద్దరు ముగ్గురు వేడుకుంటే పరలోకం నుంచి మీకు దొరుకుతుంది అంటున్నాడు. తర్వాత చూస్తే ఇద్దరు ముగ్గురు నా నామమున ఎక్కడ కూడియుందురో ఏమన్నాడు? ఎంతమంది ఉన్నారు ఇక్కడ? మనం ఇద్దరి కంటే ఎక్కువగా ఉన్నాక, ముగ్గురు కంటే ఎక్కువగా ఉన్నాక 30 మంది 50 మంది వచ్చారా? అక్కడ ఎక్కడైతే దేవుని నామం పేరట ఒక్కరికంటే ఎక్కువ మంది కూడుకొని ఉంటారో అక్కడ దేవుడు ఉంటాడని సెలవిస్తున్నాడుగా. ఇక్కడ దేవుడు నిశ్చయముగా ఈ స్థలమందు దేవుడు తప్పకుండా ఉన్నాడు. దేవుడు తప్పకుండా ఉన్నాడు. కాబట్టి ఎక్కడైతే విభజన ఉంటుందో, ఎక్కడైతే ఐక్యత లేదో అక్కడ సైతానుడు దాడి చేస్తాడు. అందుకనే ప్రభుని యేసుక్రీస్తు అంటాడు తనకు వ్యతిరేకముగా వేరుపడిన ప్రతి రాజ్యము కూడా పాడైపోవును, తనకు తానే విరోధమైన ఇల్లు కూలిపోతుంది. మన ఇంట్లో సమాధానము లేకపోతే కనుక ఆ ఇల్లు కూలిపోయినట్లే. మన కుటుంబానికి ఐక్యత అనే పునాది ఉండాలి. మన కుటుంబంలో అందరూ ఐక్యత కలిగి జీవించాలిగా. అలాగే ఇంకో వాక్య భాగాన్ని కూడా చదువుకుందాం రండి. దయచేసి ప్రసంగి గ్రంథానికి రండి. ప్రసంగి గ్రంథం 4వ అధ్యాయం 8-9 వచనాలు చదువుకొని మీరు చూడండి. ఐక్యత గురించి కూడా అక్కడ చాలా చక్కగా రాయబడింది. ఒంటరిగా నున్న ఒకడు కలడు, అతనికి జతగాడు లేడు, కుమారుడు లేడు, సహోదరుడు లేడు. అయినను అతడు ఎడతెగక కష్టపడును, అతని కన్ను ఐశ్వర్యము చేత తృప్తి పొందదు, అతడు సుఖం అనేది ఎరుగక
ఎవరి నిమిత్తము కష్టపడుచున్నానని అనుకొనడు, ఇది వ్యర్థమైనదే బహు చింత కలిగించును అంటున్నాడు. తర్వాత చూడండి, ఒకడు ఎంత కష్టపడినప్పుడు కూడా, ఒకడు ఎంత మరి శ్రమ పడినప్పుడు కూడా అతని యొక్క శ్రమకు ఫలితాన్ని పొందలేడు. కానీ తర్వాత 2:9 అంటాడు, ఇద్దరి కష్టము చేత ఉభయులకును మంచి కలుగును. కాబట్టి మీకు పార్ట్నర్ కావాలి, ప్రేయర్ పార్ట్నర్ మీకు కావాలి. మీకోసం ప్రార్థించే వారిని ఏర్పరచుకోండి. ఇద్దరు కలిసి పోరాడితే కనుక మనం జయించవచ్చు. ముగ్గురు కలిసి పోరాడితే మరింత జయాన్ని మనం పొందుకోవచ్చు. ఇద్దరి కష్టము చేత ఉభయులకు మంచి ఫలము కలుగును కనుక ఒంటిగాడై ఉండుట కంటే ఇద్దరు కూడిండుట మేలు కాడు. ఒంటరివాడు తుంటరివాడు అంటారు. ఒక సామెత మీకు తెలుసా? ఒంటరివాడు తుంటరివాడు అంట. ఒంటరివాగా ఉంటే కనుక మన మనస్సు అనేక ప్రాంతాలకు వెళ్ళిపోతుంది. ఒంటరిగా ఉంటే మనం దేన్నైనా తెగించి పని చేస్తాంగా. మరి తర్వాత వాడు పడిపోయినను తనతో తన తోడు వాడిని ఏం చేస్తాడు? ఒకడు పడిపోతే కనుక వాడు కూలిపోతే కృంగిపోతే మరొకడు లేవనెత్తుతాడుగా. కాబట్టి తర్వాత వారు పడిపోయినను ఒకడు తన తోడి వారిని లేనెత్తును. అయితే ఒంటరిగాడు పడిపోయిన ఎడల వానికి శ్రమే. కాబట్టి మీకు ప్రేయర్ పార్ట్నర్ కావాలి. మీకోసం మీరు జీవించకూడదు. మనందరం స్వార్థపరులము, స్వలాభాపేక్షను కోరుకుంటా, స్వార్థాన్ని కోరుకుంటా. నేనే, నా ఇల్లే, నా భార్య, నా భర్త, నా వ్యాపారం, లేకపోతే నా ఉద్యోగం, లేకపోతే నా మోటార్ సైకిల్, నా కారు, నేను అంటారు చూసారా? ఆ నేను అన్న చోట్ల దేవుడు ఉండడు. కానీ ఎక్కడైతే మనకి ఎట్లాంటి తండ్రి ఉన్నాడు పరలోకంలో? ఏ తండ్రి ఆయన చెప్పండి? అవర్ ఫాదర్ ఇన్ హెవెన్. మన పరలోకపు తండ్రి. ఎవరి తండ్రి చెప్పండి? నా పరలోక తండ్రి కాదు, మన పరలోకపు తండ్రి ఆయన. హీజ్ అవర్ హెవెన్లీ ఫాదర్. మన పరలోకపు తండ్రి. కాబట్టి మన పరలోక తండ్రి వెళ్ళినప్పుడు ఏం చేయాలి? మన కోసం ప్రార్థన చేస్తాం మాత్రమే కాదు, కానీ మన తోటి వారి కోసం ప్రార్థన చేయాలి. బాధల్లో ఉన్న వారి కోసం ప్రార్థన చేయాలి. ఆపదలో ఉన్న వారి కోసం ప్రార్థన చేయాలి. హాస్పిటల్లో ఉన్న వారి కోసం ప్రార్థన చేయాలి. నలిగిన వారి కోసం ప్రార్థన చేయాలి. చితికిన వారి కోసం ప్రార్థన చేయాలి. గాయాలతో గాయపడిన వారి కోసం కూడా మనం ప్రార్థన చేయాలి. ఒంటరిగాడు పడిపోయిన వానికి శ్రమయే కలుగును, వాని నేను లేవనెత్తువాడు లేక పోవును. తర్వాత చూడండి 11వ వచనం చూస్తే, ఇద్దరు కలిసి పండుకొని నీడల వారికి వెట్ట కలుగును. ఒంటరిగానికి వెట్ట ఎలాగు పుట్టును? ఒంటరియగు నొకని మీద మరి ఒకడు పడిన నీడల ఇద్దరు కూడి వారిని ఎదిరింపగలరు. 3 పేటల తాడు త్వరగా తెగిపోదు. ఒక పేట తాడుని ఏం చేస్తాం చెప్పండి? ఒక పొలం ఏం చేస్తాం? ఎరగదీసాతలో భారతాం. అదే మోపుడు పొల్లుంటే కనుక దాన్ని ఎరగదీయలేంగా. కాబట్టి ఐక్యతలో బలం ఉంది. కాబట్టి కుటుంబంతో కలిసి ప్రార్థన చేయండి. ఏకాంత ప్రార్థన మంచిదే. భార్యతో కలిసి ప్రార్థన చేయండి. మీ పిల్లలందరితో కలిసి కుటుంబ సమేతంగా కుటుంబ ప్రార్థన తప్పకుండా మనం చేయాలి. కాబట్టి కొందరు సమాజంగా కూడుకున్నట్లు మనం మానకూడదు. కాబట్టి ఎప్పుడైతే సమాజంగా ఈ విధంగా కూర్చుంటాం ఏంటంటే, మీరు కూర్చున్న కుర్చీలో మీ ప్రక్కన వారు మీ ద్వారా దీవించబడతారు. మీరు పాడుతూ ఉండగా పక్కన వారు దీవించబడుతూ ఉంటారు. మీరు నవ్వుతూ ఉండగా పక్కన వారు దీవించబడుతుంటారు. మీరు చేతులు ఎత్తుతూ ఉండగా మీ ప్రక్కన వారి మీద కూడా దేవుని శక్తి అనేది దిగి వస్తుంది. కాబట్టి మనం సమాజంగా కూడుకోవటం మానకూడదని దేవుని వాక్యం సెలవిస్తుందిగా. ఒంటరిగా ఉండటానికి దేవుడు పిలవలేదు. కానీ సమాజము వీఆర్ ఎ కమ్యూనిటీ ఆఫ్ ఫెయిత్. సమాజంలో బలం ఉంది, సంఘములో బలం ఉంది. మీరు ఎప్పుడైనా నేషనల్ జియోగ్రఫీ చూసారా? యానిమల్ ప్లానెట్, అడవిలో జంతువులు అంటే చూసారా? ఒంటరిగా ఉన్న జంతువుని సింహం అమాంతంగా మింగివేస్తుంది. కానీ అదే సమూహంగా ఉంటే గనక, ఒక వీడియో చూశాను నేను, ఒక గేదెలు అన్నీ సమూహంగా ఉన్నాయండి. ఆ గేదె మీదకి ఒక సింహం వచ్చింది. మిగిలిన గేదెలన్నీ వచ్చి తెలుసా? ఆ సింహాన్ని వెంటాడిగా. ఆ సింహాన్ని వెంటాడేటప్పుడు ఆ గేదె కొమ్మెల్లి సింహం యొక్క శరీరంలోకి లోనకి వెళ్ళిపోయింది. కాబట్టి మీరు చాలా జాగ్రత్తగా ఉండాలి. సంఘములో సభ్యులు కావాలి. ప్రతి ఆదివారం ఆరాధనకు రావాలి. ఒంటరిగా ఉంటే మనకు క్షేమము లేదు. మనం కలిసి ఉండాలి. అందుకనే దావీదంటాడు 34వ కీర్తన 3వ వచనంలో దావీదంటాడు, నాతో కూడా యెహోవాను గణపరచుడి, మనము ఏకముగా కూడి ఆయన నామమును గొప్ప చేయదు. ఏం చేయాలి మనం చెప్పండి? ఏమంటాడు దావీదు? నాతో కూడా దేవుని నామమును గణపరచాలి. అందరం కలిసి ప్రార్థన చేయాలి. కాబట్టి మన విశ్వాసముతో ఏ స్థలంలో కూడుకుంటామో అది దేవుని మందిరము అవుతుంది. కాబట్టి మనకి యూనిటీ అనేది చాలా ప్రాముఖ్యం. యూనిటీ లేకపోతే దేవుని కార్యాలు మన జీవితాల్లో మనం చూడలేము. కాబట్టి ఎందుకు చర్చికి రావాలి పాస్టర్ గారు అంటారు కొంతమంది. మీకు చెబుతాను, ఒక చెట్టు గురించి మీకు చెబుతాను. ఒక చెట్టు ఉంది, దాని పేరు రెడ్ వుడ్ ట్రీ అంటారు. ఏం ట్రీ? రెడ్
వుడ్ అంటే ఎర్రని చెట్టు అనుకోండి, ఆ చెట్టు ఉంది. ఆ చెట్టు సుమారుగా 350 అడుగుల ఎత్తుకు పెరుగుతుంది. అది దాని యొక్క జీవితకాలం 2000 సంవత్సరాలు. మరి పెనుగాలులు వచ్చినప్పుడు కూడా ఆ చెట్టు ఎదుర్కొంటుంది. మరి దాని వేళ్ళు చూస్తే 6 నుంచి 12 అంగుళాలకు లోపలికి మాత్రమే ఆ చెట్టు యొక్క వేళ్ళు వెళ్తాయి. కానీ ఆ చెట్టు చూసారా, 6 నుంచి 12 అంగుళాలు వేళ్ళే, కానీ ఎంత బాగుంది అనుకున్నాం, అది 350 అడుగుల ఎత్తు ఆ చెట్టు. మరి ఆ చెట్టు ఎదుగుతుంది. మరి ఆ చెట్టు తుఫాను వచ్చినప్పుడు పడిపోవాలిగా, ఆ చెట్టు తుఫాను వచ్చినప్పుడు కూడా పడిపోదు. ఎందుకు పడిపోదు చెప్పంటారా? ఆ చెట్టు వేరు చూసారా, దాని పక్కనున్న మరొక చెట్ల వేళ్లతో పెనవేసుకుంది. దాని చెట్టు వేరేట చెప్పండి, మరొక చెట్టు ఉంటుంది చూసారా, మరొక రెడ్వుడ్ ట్రీ ఉంటుంది. ఆ రెడ్వుడ్ ట్రీతో దాని వేళ్లతో పెనవేసుకుంటుంది. అట్లాగే చూసారా, మరి సుమారుగా ఆ అరణ్యములో ఉన్న రెడ్వుడ్ ట్రీస్ అన్ని చూసారా, ఒకదాని వేళ్లతో మరొకటి పెనవేసుకుంటుంది, ఒకదాని వేళ్లతో మరొకటి అది పెనవేసుకుంటుంది. కానీ బలమైన గాలి వచ్చినప్పుడు కూడా చూసారా, ఆ యొక్క రెడ్వుడ్ ట్రీ అనేది చూసారా, ఆ దాని వేళ్ళు లోపలికి లేనప్పుడు కూడా ఆ వేళ్ళు మరొక రెడ్వుడ్ ట్రీతో పెనవేసుకోవడం కారణంగా చూసారా, ఆ అరణ్యం అంతా చూసారా, అరణ్యాన్ని గాలి కదిలించలేదు. అరణ్యాన్ని కదిలిస్తుందంటారు, ఒక్క చెట్టుని గాలి కదిలిస్తేస్తుంది. కానీ ఆ చెట్టు చూసారా, ఒక్క రెడ్వుడ్ చెట్టు ఏం చేసి చెప్పండి, దాని వేళ్ళట అనేకమైన చెట్ల వేళ్లతో అది పెనవేసుకొని ఉన్నది. సుమారుగా అరణ్యంలో 1000 చెట్లు ఉన్నాయి అనుకోండి, ఆ ఒక చెట్టు కాదు, ఆ ఒక చెట్టు వేళ్ళు చెప్పండి, ఒకదాని తరువాత ఒకటి, ఒకదాని తరువాత 1, 2, 3, 4 ఒకదాని వేళ్ళు మరొక దానితో పెనవేసుకుంటాం కారణంగా ఆ చెట్టు తుఫాన్లు వచ్చినప్పుడు కూడా పడిపోదు. ఆ చెట్టు చూసారా, మరి ఎంత గాలి వచ్చినప్పుడు కూడా పడిపోదు. ఎందుకంటే దానికి మరొక చెట్టు బలం ఉంది, ఆ 2వ చెట్టుకు 3వ చెట్టు బలం ఉంది, 3వ చెట్టుకు 4వ చెట్టు బలం ఉంది. కాబట్టి ఆ విధంగా వేళ్ళు పెనవేసుకున్నట్టు మనం చూడ. కాబట్టి ఇట్ హ్యాస్ ద స్ట్రెంగ్త్ ఆఫ్ ద హోల్ ఫారెస్ట్. అంటే అడవిలో ఉన్నటువంటి చెట్ల బలమంతా కూడా ఒక్క చెట్టుకు ఉంది, ఒక చెట్టుకి ఉంది. అలాగే చూసారా, మనము కూడా గనక దేవుని మందిరానికి వెళితే గనక, దేవుని యొక్క మందిరములో పరిశుద్ధత కలిగి ఆరాధిస్తే గనక, మీ వేళ్ళు నా వేళ్లతో, నా వేళ్ళు మీ వేళ్లతో ఏమవుతాయి చెప్పండి, అవి కనెక్ట్ అవుతాయి. అవి చూస్తే అవి కనెక్ట్ చేయబడతాయి. కాబట్టి ఆ విధంగా కనెక్ట్ చేయబడితే కనుక మనము కదిలింపబడం. కానీ మనం ఒంటరిగా పోరాడితే కనుక, ఒంటరిగా తుఫాన్లో చిక్కుంటే కనుక ఆ తుఫాను మనం కదిలించి వేస్తుంది, మన తుఫాను మన కొట్టుకుపోతుంది. కాబట్టి మనం తుఫాన్లో కదిలించబడకుండా ఉండాలంటే కనుక ఏం చేయాలి చెప్పండి, మన ఇతరులతో మనం కనెక్ట్ అవ్వాలి, ఇతరుల యొక్క క్షేమాల్లో పాల్గొనాలి, ఇతరుల కోసం ప్రార్థన చేయాలి. అది చాలా ప్రాముఖ్యము. కాబట్టి మరి టుగెదర్ వీఆర్ పవర్ఫుల్ అంటే మనందరం కలిసి ఉంటే కనుక శక్తి మన మీదకి వస్తుంది, బలం మన మీదకి వస్తుంది. మనం కలిసి లేకపోతే కనుక మరి చిన్న తుఫాను కూడా మనం ఏం చేస్తుంది, కదిలించి వేస్తుంది. కాబట్టి ఒకరి కొరకు మరొకరు ప్రార్థన చేయాలి, ఒకరి భారాన్ని మరొకరు భరించాలి, ఒకరి యోగక్షేమాలను మరొకరు తెలుసుకోవాలి. నాకు వాక్య భాగం గుర్తుకొస్తాను, మీ అందరూ గుర్తుందిగా. ఆ పెంతెకోస్తు దినమునాడు మీరు ముఖ్యంగా కనుక అపోస్తల కార్యం 1వ అధ్యాయం మీరు చదివినట్లయితే కనుక, 1వ అధ్యాయంలో మరి ప్రభుని యేసుక్రీస్తు మరణాన్ని గెలిచి లేచాడు. ఆయన ఆ లేచిన తరువాత ప్రభుని యేసుక్రీస్తు ప్రత్యక్షత శిష్యులు కనపడుతుంది. ఆ శిష్యులు కనపడినప్పుడు ప్రభుని యేసుక్రీస్తు ఏమంటే, మీరు శక్తి పొందుకునే వరకు యెరూషలేమును విడిచిపెట్టబాకండి, మీరు యెరూషలేములో ఉండమని ప్రభుని యేసుక్రీస్తు చెబుతాడుగా. అప్పుడు సుమారుగా 500 మంది యెరూషలేములో ఉన్నారని వేదాంత పండితులు చెబుతారు. మరి అలాగే మనం అపోస్తల కార్యం 2వ అధ్యాయానికి వచ్చినట్లయితే కనుక, మరి 2వ అధ్యాయం మనం చూసినట్లయితే అపోస్తలందరూ ఒక స్థలంలో ఎట్లా ఉన్నారు, వాళ్ళు వన్ అకార్డ్ అంటే ఏకాగ్రతతో ఉన్నారు. వారందరూ ఏక మనసు కలిగి వాళ్ళు ప్రార్థన చేస్తున్నారు. మరి ఇక్కడ చూడండి, మొదటి అధ్యాయంలో చూస్తే 500 మంది ఉన్నారు, 2వ అధ్యాయంలో చూస్తే కనుక 120 మంది ఉన్నారు. మిగిలిన 380 మంది ఏమైపోయారు, వాళ్ళు బిజీగా ఉండారు అనుకుంటా నేను. వాళ్ళకి మరి మేడగదిలోకి వెళ్ళేటువంటి సమయం లేదుగా. సమయం లేకపోవడం కారణంగా చూసారా, మరి వాడు దేవుని శక్తి వారి మీదకి రాలేదు. కాబట్టి ఎక్కడైతే మనం కలిసి దేవుని నామం పేరట కలిసి ప్రార్థన చేస్తామో అక్కడ దేవుని శక్తి మన మీదకి దిగి వస్తుందనే సత్యాన్ని మాత్రం మనం మర్చిపోకూడదు. కాబట్టి ఎప్పుడైతే వాళ్ళు మేడగదిలో కలిసి ప్రార్థన చేశారో వెంటనే ఏమని చెప్పండి, వెంటనే సడన్లీ వెంటనే దేవుడు కార్యం జరిగించాడు. కాబట్టి మనం కలిసి ప్రార్థన చేసినప్పుడు వెంటనే దేవుడు ద్వారాలు తెరుస్తాడు, కలిసి ప్రార్థన చేసినప్పుడు వెంటనే స్వస్థత ఇస్తాడు, కలిసి ప్రార్థన చేసినప్పుడు వెంటనే అపజయాన్ని జయంగా మారుస్తాడు. మనందరం కలిసి ఇక్కడ మేడగదిలో 120 మంది కలిసి వెంటనే ఆకాశం వచ్చి చెప్పడే వెంటనే బలమైన గాలి వెంటనే. కాబట్టి ఇమీడియట్లీ సడన్లీ, కాబట్టి కలిసి ప్రార్థన చేస్తే కనుక సడన్లీ తప్పకుండా దేవుడు కార్యాన్ని చేస్తాడు. కలిసి ప్రార్థన చేస్తే కనుక రోగాలను స్వస్థ
స్వస్థపరుస్తాడు. కలిసి ప్రార్థన చేస్తే వ్యాపారాన్ని దీవిస్తాడు. కలిసి ప్రార్థన చేస్తే కుటుంబాన్ని దీవిస్తాడు. కలిసి ప్రార్థన చేస్తే మన దేవుడు అన్ని విషయాల్లో మననే ఆశీర్వదించే దేవుడై ఉన్నాడు. కలిసి ప్రార్థన చేయటం అనేది చాలా ప్రాముఖ్యం. అందుకని అంటాడు, సహోదరులు ఐక్యత కలిగి నివసించుట ఎంత మేలు. ఇక్కడ సహోదరులు అనే మాట న్యూట్రల్ జెండర్, అంటే అది ఒక స్త్రీ కావచ్చు, పురుషుడు కావచ్చు. కానీ ఇక్కడ దావీదు అనేది ఏంటంటే 12 గోత్రాల గురించి మాట్లాడుతున్నాడుగా. మనందరం కలిసి గనక పనిచేస్తే గనక, చూసారా ఏమంటాడు అక్కడ, ఎంత మేలు. స్త్రీలు కావచ్చు, పురుషులు కావచ్చు, లేకపోతే ఒక ప్రత్యేకమైన కుటుంబం కావచ్చు, ఎప్పుడైతే అందరి మధ్య ఏకాత్మ ఏక తాత్పర్యము ఉంటుందో అక్కడ దేవుని కార్యాన్ని మన జీవితాల్లో చూస్తాం. కాబట్టి మనందరం కూడా ఎవరు చెప్పండి, దేవుని రక్తము చేత విమోచించబడినాం. కాబట్టి ఇంకోటి ఏంటంటే మనకు చూసారా, మనం ఐక్యత కావాలంటే కనుక ఒక సిద్ధాంతం కూడా మనకు ఉండాలి. సిద్ధాంతం చూసారా, సిద్ధాంతం యూనిటీ ఈజ్ బిల్ట్ అప్ ఆన్ ద ట్రూత్ ఆఫ్ గాడ్స్ వర్డ్. అంటే దేవుని వాక్యాన్ని ఆధారంగా చేసుకుని మన ఐక్యమత్యం కలిగి ఉండాలి. దేవుని వాక్యాన్ని, కొంతమంది తిరుగుబాటు కోసం ఐక్యత కలిగి ఉంటారు, కొంతమంది పోరాటం కోసం ఐక్యత కలిగి ఉంటారు. అట్టా కాదు, కానీ దేవుని సత్యాన్ని ఆధారంగా చేసుకొని మనందరం కలిసి ఉండాలి. సిద్ధాంత పరంగా కూడా మనకి ఏకత్వం కావాలి. దావీదును దేవుడు రాజుగా అభిషేకించిన పిమ్మట ఇజ్రాయెల్ ప్రజలందరూ ఏం చేసి ఏకత్రాటి మీద తీసుకొచ్చాడు. మరొక రాజు లేడు, దావీదే రాజు. కాబట్టి ఆ రాజును ప్రజలు గౌరవించాలి. అభిషేకించిన ఆ యొక్క రాజుకి లోబడకపోతే కనుక దేవునికి లోబడినట్టే. కాబట్టి భార్య భర్తకు లోబడాలి, భర్త భార్యని ప్రేమించాలి, పిల్లలు తల్లిదండ్రుల్ని లోబడాలి, అలాగే దాసుడు యజమానికి లోబడాలని బైబిల్లో ఉంది. కాబట్టి మనందరిలో కూడా ఒక్క ఆత్మ ఉంది. కాబట్టి మనందరూ దేవుని ఆత్మ మన జీవితంలో ఉంది. కాబట్టి ఆత్మ కలిగించు ఐక్యత మనలో ఉండాలి. మనంతా మనం ఐక్యత కలిగి ఉండలేం, కానీ ఆత్మ ద్వారా మనం, దయచేసి రండి మీ వాక్య భాగాన్ని చదువుకుని వాక్య భాగాలు చూద్దాం. రోమపత్రిక 15వ అధ్యాయము 6వ వచనం చూడండి. మీరేక భావము కలవారై ఏక గ్రీవముగా ఇది సాధ్యమైన ఒకరి మనస్సు ఒకరితో కలగడం సాధ్యమంటారా? 30 సంవత్సరాల నుంచి నా భార్యతో నేను కాపురం చేస్తున్నాను. కొన్నిసార్లు అర్థం చేసుకోవడం కష్టమైపోతుంది, సాధ్యం. అందుకని పౌలు అంటున్నాడు ఇక్కడ, ఒకరితో ఒకరు మనస్సు కలిసిన వారై ఉండవల్లండి. ఏకభావం కోరుకుంటున్నారు, ఏకగ్రీవంగా ప్రార్థన చేయాలి. ఎప్పుడైతే ఏకభావము అలాగే ఏకగ్రీవంగా మనం ఉంటామో, ఏక మనస్సు కలిగి ఉంటామో, అప్పుడు దేవుడు ఏం చేస్తాడు తెలుసా, మనతో ఉంటాడు. కానీ మన మధ్య విభేదాలు వైషమ్యాలు ఉంటే గనక దేవుడు మాత్రం మన జీవితాల్లో ఉండడు. తర్వాత ఫిలిప్పీ పత్రిక 2వ అధ్యాయానికి రండి ఒకసారి. ఫిలిప్పీ పత్రిక 2వ అధ్యాయం 2వ వచనం కొన్ని వాక్య భాగాలు చూద్దాం మనం. మీరు ఏక మనస్సులగునట్లుగా, చూడండి ఎంత పౌలు రాస్తున్నాడు, ఫిలిప్పీ సంఘానికి రాస్తున్నాడు. మీరు ఎప్పుడైతే గనక ఏక మనస్సు కలిగి ఉంటారో, ఏక ప్రేమ కలిగి ఉంటారో, ఏక భావం కలిగి ఉంటారో, ఒకదాని అంతా మీరు మనసు ఉంచుతారో, అప్పుడు నా సంతోషం అనేది పరిపూర్ణం అవుతున్నాడు. మై జాయ్ విల్ బికమ్ పర్ఫెక్ట్ అంటున్నాడు పౌలు వారికి రాస్తున్నాడు. కాబట్టి మనకు కావాల్సింది ఏం చెప్పండి, మనస్సులు కలవాలి. మనస్సులు కలవాలంటే కనుక దేవుడే ఆ మనస్సును ఏం చేస్తారు, కలపాలి. కానీ మనం ఎంత ప్రయత్నం చేసినప్పుడు కూడా, అందుకనే మందిరానికి రావాలి. మందిరానికి వచ్చినప్పుడు దేవుడు మాట్లాడి భార్య మనస్సును మారుస్తాడు, భర్త మనస్సును మారుస్తాడు. మందిరానికి దూరం అయిపోయి ఇంటికాడ నేను ప్రార్థన చేసుకున్న అంత భక్తి గల లేరులే అనుకుంటా మిమ్మల్ని మీరు మోసపరుచుకుంటున్నారు. కాబట్టి ఏక మనస్సు కావాలి, ఏక ప్రేమ కావాలి, ఏక భావము గలవారై ఒక్కదాని ఎందే మనం ఏం చేయాలి, మనస్సు ఉంచాలంటున్నాడు. తర్వాత ఇంకో వాక్య భాగమై 2వ కొరింథీయుల పత్రిక 13వ అధ్యాయం 11వ వచనము. తుదకు సహోదరులారా సంతోషించుడి, సంపూర్ణులయుండి, ఏక మనస్సు గలవారై ఉండుడి, సమాధానముగా ఉండుడి. ఏమన్నాడు, ఏక మనస్సు గలవారై ఉండుడి, సమాధానముగా ఉండుడి. ప్రేమ సమాధానములకు కర్తయ్యకు దేవుడు మీకు తోడై ఉంటాడు. కాబట్టి దేవుని యొక్క కాపుదల మనకు కావాలంటే, దేవుడు మనకు తోడై ఉండాలంటే ఏం కావాలంటున్నాడు ఇక్కడ, ఏమన్నాడు, ఏక మనస్సు గలవారై ఉండాలి, సమాధానముగా ఉండుడి. అందరు శక్యమైతే అందరితో సమాధానంగా ఉండాలి, అందరి సమాధానాన్ని వెంటాడాలి. సమాధాన పరచు వారు ధన్యులు, వారు దేవుని కుమారులు అనబడును. కాబట్టి మన కక్ష మన జీవితాలు ఉండకూడదు. కొంతమంది హాని చేశారు, ద్రోహం చేశారు, నష్టం చేశారు, దొంగతనం చేశారు, మన పేరు పడగొట్టారు, ప్రతిష్ట పాడు చేశారు. అయినప్పుడు కూడా దేవుడికి వారిని అప్పగించండి. కానీ మీరు మాత్రము చూసారా, పగ తీర్చుకుంటే మనవంతు కాదు.
సౌలు దావీదుని ఎన్ని విధాలుగా హింసించాడు చెప్పండి. సౌలు దావీదుకు మేలు చేశాడు, దావీదుకు యుద్ధంలో సహాయం చేశాడు, గొలియాతును దావీదు చంపాడు. అయినప్పుడు కూడా సౌలు మనసులో దావీదుని గురించి ఈర్ష్య, కోపం. ఎందుకంటే ఎక్కడైతే ఈర్ష్య ఉంటుందో, కోపం ఉంటుందో, పగ ఉంటుందో, ద్వేషం ఉంటుందో అప్పుడు ఆ మనిషి సైతాను చేత నింపబడతాడు. ఇప్పుడు చూసారా, దేవుని యొక్క ఆత్మ సౌలు నుంచి వెళ్ళిపోవడానికి కారణమైన ఈర్ష్య, పగ, ద్వేషం, అసూయ, ఓర్చలేనితనం, మత్సరము, కలహరం ఉన్న చోట దేవుని పనిచేయడు, దేవుడు ఉండడు. అందుకని దేవుని యొక్క ఆత్మ సౌలులోంచి వెళ్ళిపోవడం కారణంగా సౌలులోనికి దురాత్మ వచ్చింది. అనేక సార్లు చూసారా, దావీదుకి సౌలును చంపగల అవకాశం దొరికింది. ముఖ్యంగా ఇప్పుడు దావీదు సౌలు చూసి ఎన్గేది అరణ్యంలో ఉన్నాడు. మరి సౌలు ఒక గుహలో శంకావర్తిని కాలకృత్యాలు తీర్చుకుంటున్నాడు. అప్పుడు సౌలును, శత్రువుని చంపడానికి దావీదుకి అవకాశం దొరికింది. దావీదు చుట్టూ ఉన్న ప్రజలు అంటున్నారు, ఇది గొప్ప అవకాశం, అద్భుతమైన అవకాశం, ఇప్పుడు నువ్వు పగ తీర్చుకోవచ్చు. 15 సంవత్సరాలుగా నీ జీవితాన్ని పాడు చేశాడు, 15 సంవత్సరాలు నీకు నిద్ర లేకుండా చేశాడు, 15 సంవత్సరాలు నేను తరిమాడు, వెంటాడాడు, 15 సంవత్సరాలు కంటి మీద కునుకు లేకుండా చేశాడుగా. అట్టి వాడిని చంపడానికి నీ గుహలో దేవుడు అవకాశం ఇచ్చాడు. రండి వెళ్ళిపోదాం, పొడి చేద్దాం, బరిసి తీసుకురండి, కత్తి తీసుకురండి, ఖడ్గం తీసుకురండి, పొడి చేద్దాం దావీదుని అని చుట్టుపక్కల అందరూ కూడా ఏం చేశారు, దావీదుని పురికొల్పారు, దావీదుని ప్రేరేపించారు. దావీదు వారి ప్రేరణకు కొంత లొంగాడు. కొంత లొంగి ఏం చేశాడు, సౌలు నిద్రపోతుండగా సౌలు యొక్క వస్త్రపు చెంగును ఏం చేశాడు, కట్ చేశాడు, వస్త్రపు చెంగును కోశాడంట. ఎప్పుడైతే సౌలు యొక్క వస్త్రపు చెంగును కోశాడు, మరి దావీదు మనస్సాక్షి గద్దించింది. దేవుడు గద్దించాడు. ఎందుకంటే సౌలు చెడిపోయినప్పుడు కూడా, సౌలు పాడైపోయినప్పుడు కూడా సౌలును గురించి తీర్పు తెచ్చే ఆధిక్యత, యోగ్యత దావీదుకు లేదు. దేవుడు అభిషేకించిన వారిని దేవుడు తీర్పు తీరుస్తాడు. కానీ మీరు నేను వాళ్ళు బ్రష్లు అయిపోయినా పాడైపోయినా సరే వాళ్ళని మాత్రం మనం తీర్పు తెచ్చకూడదుగా. దావీదు చంపగల అవకాశం దొరికినప్పుడు చంపలేదు. ఎందుకంటే దావీదుకు దేవుని భయం ఉంది. ఆ కారణంగా చూసారా, దావీదును దేవుడు రాజుగా సిద్ధపరుస్తున్నాడుగా. ఈ 15 సంవత్సరాలు దేవుడు తర్ఫీదు ఇచ్చాడు, ట్రైనింగ్ ఇచ్చాడు. శత్రువులను ఏం చేయాలి, శత్రువులతో ఎట్ట వ్యవహరించాలి, జీవితాన్ని ఎట్ట కట్టుకోవాలి, కుటుంబాన్ని ఎట్ట కట్టుకోవాలి అని దావీదుకు దేవుడు నేర్పించాడుగా. కాబట్టి మనం ఏక మనస్సు కలవారై ఉండాలి, సమాధానముగా ఉండాలి. నేను అడుగుతున్నాను, అందరితో మనం సమాధానంగా ఉన్నామా? నన్ను కూడా నేను ప్రశ్నించుకుంటున్నాను, అందరితో మనం సమాధానంగా ఉన్నామా? సమాధానం లేకపోతే కనుక సైతానుకు ద్వారం తెరిచినట్లే. ఏమంటాడు, అందుకనే ఎఫెసీ పత్రికలో పౌలు అంటాడు, మీరు కోపపడు కానీ పాపం చేయకుడి. కోపపడతాం కానీ సూర్యుడు అస్తమించేలోపు ఏం చేయాలి, కోపాన్ని మనం జయించాలి. కోపంతో పడుకుంటే పాపం చేసినట్లే, కోపంతో పడుకుంటే కనుక సైతానుకు ద్వారం తెరిచినట్లే. కోపాన్ని జయించాలి, కోపాన్ని మనం జయించాలి. మరి 2వ వచనంకి వెళ్దామంటారు. ఇంకొక వాక్య భాగం కూడా చదువుకుందామా? మరి దయచేసి అపోస్తల కార్యములు 4వ అధ్యాయం 32 వచనం కూడా రండి. అపోస్తల కార్యం 4:32. విశ్వసించిన వారందరూ విశ్వసించిన వారంటే అవిశ్వాసుల మధ్య ఏక హృదయం ఉండటం కష్టం. కానీ విశ్వాసుల మధ్య ఏముంది ఇక్కడ, ఏక హృదయమును ఏకాత్మయు కలవారై ఉండిరి. ఏక హృదయం, ఏకాత్మ సాధ్యం, కలిగి ఉండటం సాధ్యం. ఎందుకంటే ఆది సంఘంలో అది సాధ్యపడింది. కాబట్టి మనందరం కూడా ఏక హృదయం, ఏకాత్మ కలిగి ఉండాలి. ఎవడనో తనకు కలిగిన వాటిలో ఏదియూ తనదని అనుకోనలేదు. వారికి కలిగినదంతా వారికి సమిష్టిగా సమిష్టిగా ఉండెను. కాబట్టి ఈ లేఖనాలన్నింటిలో మనం చూస్తే ఏక మనస్సు కలిగి ఉండాలని మనం నేర్చుకున్నాం. కాబట్టి ఆత్మ ఫలములు మన జీవితాల్లో ఆత్మ ఫలం ఉండాలి. ఏక మనస్సు లేకపోతే కనుక, భేదాభిప్రాయాలు ఉంటే కనుక ఒకరినొకరు మనం క్షమించుకోవాలి, ఒకరినొకరు మనం మన్నించుకోవాలి. ఎవరిని నేను మరి తీర్పు తీర్చట్లేదు. కానీ ఏకాభిప్రాయం, ఏక కుటుంబం కనుక, ఏ కుటుంబం కాకపోతే కనుక ఆ కుటుంబంలో సైతాండు చొరబడ, కుటుంబం అంత దేవుడు సైతాండు పాడు చేస్తారు. తర్వాత 2వ వచనం చదువుకుందాం. అది తల మీద పోయబడి అహరోను గడ్డము మీదుగా కారి అతని అంగీల అంచు వరకు దిగజారిన పరిమళ తైలము వలె ఉండెను. ఏదంటున్నాడు ఇక్కడ? అది అంటే ఏంటి? అక్కడ ఐక్యత గురించి ఇక్కడ మాట్లాడుతున్నాడు. ఐక్యతను పరిమళ వాసనతో పోల్చాడు. ఐక్యతను తర్వాత మరి 3వ వచనం చూస్తే కనుక ఐక్యతను సియోను కొండ మీదకు వచ్చు హెర్మోను మంచుతో కూడా పోల్చాడు. మరి ఈ పరిమళ తైలం చూసారా, అన్నాడు యాజకులు ఉండారు. యాజకులు మాత్రమే కాదు కానీ ప్రధాన యాజకుడు ఉండేవాడు. ఆ ప్రధాన యాజకుని మీద నూనె, ఆలివ్ ఆయిల్, ఒలివల నూనె పోసి
ఏం చేసి తల మీద పోసేవారు. ఆ తల మీద నుంచి గడ్డ మీద కారేది, అంటే కుమ్మరించేవాళ్ళు. జలటం కాదు అది, జలటం కాదు అది, కుమ్మరించేవాళ్ళు. అది తల మీద నుంచి గడ్డ మీదకి, ఆ గడ్డ మీద నుంచి వస్త్రముల మీదకి, వస్త్రం మీద నుంచి నడికట్టు మీదకి, నడికట్టు మీద నుంచి చివరికి చీల మండలం వరకు కూడా అది ప్రవహించేది. కాబట్టి ఈ రెండిట్లో మరి 2-3 అధ్యాయాలు చూస్తే మనం చూసినట్టయితే గనక అది దిగజారిన అని చూసారు. అక్కడ దిగజారిన 2వ అధ్యాయంలో అతని అంగీల వరకు దిగజారిన పైరముల తైలము. అలాగే 3వ వచనం చూస్తే సియోను కొండ మీదకి దిగివచ్చు. ఏమన్నా దిగివచ్చు, ఆ 2 మాటలు అక్కడ మీరు చూడాలి. అక్కడ దిగజారిన, దిగివచ్చినంటే పైనుంచి కిందకి ఏమొస్తుంది? ఆశీర్వాదం వస్తుంది, పరలోకం నుంచి ఆశీర్వాదం వస్తుంది. ఆ రోజుల్లో చూసారా నూనె వాడేవారు. ఆ నూనె దేనికోసం వాడేవారంటే కనుక ప్రజలు కనుక, అతిథులు కనుక ఇంటికి వస్తే కనుక, ఇంటికి రాగానే మన పాతకాలం దినాల్లో చెంబు నిండా నీళ్ళు ఇచ్చి కాళ్ళు కడుక్కునే వాళ్ళంగా. ఆ రోజుల్లో అతిథులు ఇంటికి వస్తే వాళ్ళ తల నిండా ఒలివల నూనె పెట్టి ఆ తలను వాళ్ళు అభిషేకించేవారు. మరి ఇజ్రాయెల్ దేశంలో నూనె చాలా విలువ ఉంది. దాన్ని వంట కోసం వాళ్ళు వాడేవారు. వంట కోసం మాత్రమే కాదు కానీ యాజకులను అభిషేకించడానికి కూడా దాన్ని వాడేవారు. చూడండి, ఒకసారి చూడండి అయ్యా ఈ వాక్య భాగాన్ని, కొన్ని వాక్య భాగాలు మీరు చూడండి దయచేసి మీ బైబిల్ గ్రంథాలని. నిర్గమకాండం 29:7 చూడండి. అభిషేక తైలము తీసుకొని అతని తల మీద పోసి, అతను చూస్తే అతను అభిషేకం అక్కడ ఏమంటున్నాడు? అక్కడ ఎవరి గురించి? మోషే అహరోను గురించి మాట్లాడుతున్నాడు. అతను ఒక మనిషి గనక దేవుని కోసం ప్రతిష్ఠించబడ్డాడంటే గనక, ఆ మనిషిని ఏం చేసేవారంటే ప్రత్యేకించబడ్డాడంటే యాజకులు, ప్రధాన యాజకుడు అహరోను మీద మాత్రమే అతని తల మీద పోసి అతన్ని అభిషేకించవలను. కానీ మిగిలిన 29వ అధ్యాయము 21వ వచనం చూస్తే కనుక సాధారణమైన ప్రజలను లేకపోతే మిగిలిన యాజకులను అభిషేకించినప్పుడు వాళ్ళు ఊరిన నూనెని జల్లేవాడు, ప్రోక్షించేవారు. ద స్ప్రింకిల్డ్ అని దాంట్లో మనకు అక్కడ కనబడుతుంది. కాబట్టి ఈ యొక్క అభిషేక తైలము మరి ఎందుకు ఐక్యతను అభిషేక తైలంతో పోలుస్తున్నాడు చూడండి. అభిషేక తైలను ఏ పదార్థాలతో తయారు చేసేవారు కూడా ఒకసారి మనం నేర్చుకుంటే మంచిది. దయచేసి మీరు చూడండి, నిర్గమకాండం 30 అధ్యాయము 22-23 వచనాలు. నీవు ముఖ్యమైన సుగంధ సంభరములలో, ఇక్కడ ప్రతిష్టాభిషేక తైలమునుంది. ఆ ప్రతిష్టాభిషేక తైలమును కొన్ని పదార్థాలతో తయారు చేసేవారు. ఒక పదార్థం పేరు చూస్తే గోపరసము, రెండోది సుగంధము గల లవంగ పట్ట సగము, అలాగే నిమ్మగడ్డి నూనె, ఒలివల నూనె, వీటన్నిటి కలిసి ఏం చేశారంటే పరిమళ సంభరముగా వాడు దాన్ని తయారు చేశారు. అదే ప్రతిష్టాభిషేక తైలమగును, అదే ప్రతిష్టాభిషేక తైలము. దాని అర్థం ఏంటంటే మనందరం కూడా మన మనసు కలిస్తే, మన వ్యక్తిత్వాలు కలిస్తే, మన స్వభావాలు కలిస్తే కనుక అది దేవునికి పరిమళ వాసనగా ఉంటుంది. హల్లెలూయా, హల్లెలూయా. మన మనస్సు కలిస్తే, కంపెనీలో పనిచేస్తాను అనుకోండి, మన మనస్సు కనుక మన యజమాని మనసుతో పనిచేస్తే, అలాగే కుటుంబంలో ఉంటే కనుక భార్య భర్తతో కలిస్తే, అలా భర్త మనస్సు భార్యతో కలిసి వారి యొక్క వ్యక్తిత్వాలు కనుక మరి ఏకమైతే, కుటుంబం అంతా కలిసి ఉంటే కనుక అది దేవునికి ఎట్లా ఉంటుంది? అది పరిమళ వాసనగా ఉంటుంది, పరిమళ వాసనగా ఉంటుంది. కాబట్టి ఐక్యత ఎట్లా అంటే దేనికి సూచన? పరిమళ వాసనకు సూచన, ఐక్యత సుగంధానికి సూచన. మీ ఇంట్లో సుగంధం ఉందా? దుర్గం ఉందా? ఐక్యత ఉన్న చోట సుగంధం ఉన్నట్టు, అలాగే అనైక్యత ఉన్న చోట ఏమున్నట్టు? దుర్గంధము ఉన్నట్లు. కాబట్టి దేవుని ప్రజల్లో ఐక్యత ఉంటే గనక అది ఆ యొక్క కుటుంబం అనేది దీవించబడుతుంది. దేవుని ప్రజల్లో ఐక్యత ఉంటే గనక ఆ కుటుంబం చూసారా ఆర్థికంగా దీవించబడుతుంది, ఆత్మీయంగా దీవించబడుతుంది. అన్ని వారి పిల్లలు దీవించబడతారు, వారి సంతానం దీవించబడితే. ఐక్యత అనేది సమాజంలో ఆరంభం కాదు కానీ మన కుటుంబంలో భర్త నుంచి ఆరంభవాలి. భర్త నుంచి భార్యకు, భార్య నుంచి పిల్లలకి, పిల్లల నుంచి ఐక్యత సమాజంలోనికి వెళ్ళాలి, సమాజంలోకి ఐక్యత వెళ్ళాలి. కాబట్టి యూనిటీ రిఫ్రెషెస్ అండ్ మేక్స్ ఎ ప్లెజెంట్ అట్మాస్ఫియర్. అంటే ఐక్యత చూసారా సువాసనకి దారి తీస్తుంది. దేని దారి చేస్తుంది? ఐక్యత దేనికి? సువాసనకి దారి తీస్తుంది. కాబట్టి దేవుని ప్రజల మధ్య ఐక్యత అది సువాసనగా ఉండును. దేవుని ప్రజల మధ్య ఐక్యత పరిమళ ద్రవ్యంగా ఉండును. దేవుని ప్రజల యొక్క మధ్య ఐక్యత ఒక నూతన ఉత్సేదాన్ని, నూతన ఉత్సాహాన్ని కూడా మనకి కలిగిస్తుంది. కాబట్టి ఈ యొక్క అభిషేక తైలం ప్రత్యేకమైన తైలం. కాబట్టి అభిషేక తైలము దేవుని యొక్క మరి శక్తి మన జీవితాల్లో రావాలంటే, దేవుని మన జీవితాల్లో కార్యం చేయాలంటే అందరూ ఒకరితో ఒకరు మాట్లాడుకోవాలి. ఫోన్లు చేసి అమెరికా ఉన్న వాళ్ళతో మాట్లాడతాం కానీ ఇంట్లో ఉన్న భార్యతో మాట్లాడటం లేదు. కాబట్టి పాత నిబంధనలో పరిమళ తైలం సువాసన ఇచ్చేది. క్రొత్త నిబంధనలో పరిశుద్ధాత్మ చేత నింపబడిన వ్యక్తి జీవితంలోంచి జీవపు వాసన వస్తుందంట.
పరిశుద్ధాత్మతో నింపబడిన వ్యక్తులు ఏ వస్తుంది? ఏ వాసన? కొంతమంది పక్కన కూర్చోవాలని భయం వేస్తుంది, వాసన కొడతారు. అంటే మామూలు శరీర సంబంధ వాసనగా నేనేది అసలు దుర్వాసన. ఎందుకంటే దేవుని వాక్యాన్ని చదవరు, వాళ్ళ వస్త్రాలను దేవుని వాక్యాలను ఉతుక్కోరు. మోషే అంటాడు ఇజ్రాయెల్ ప్రజలతో, సెనాయి పర్వతం మోషే వెళ్ళాడుగా, మీరు వస్త్రాలను ఉతుక్కోమంటాడు. మిమ్మల్ని మీరు కడుక్కోండి, శుద్ధి చేసుకోండి. శుద్ధి చేసుకోవడం చాలా ప్రాముఖ్యం. ఎక్కడైతే ఐక్యత ఉంటుందో అక్కడ జీవపు వాసన బయటకు వస్తుంది. ఎక్కడైతే ఐక్యత ఉంటుందో అక్కడ పరిశుద్ధత ఉంటుంది. ఎక్కడైతే ఐక్యత ఉంటుందో అక్కడ సహవాసం ఉంటుంది. ఎక్కడైతే ఐక్యత ఉంటుందో అక్కడ సువాసన ఉంటుంది. విభేదాలు దుర్వాసన కొడతాయి. అందరూ ఐక్యంగా ఉంటే ఒకరినొకరు పొగుడుకుంటాం. అందరూ ఐక్యంగా ఉంటే ఒకరినొకరు ప్రశంసించుకుంటాం. అందరూ ఐక్యంగా ఉంటే కనుక ఒకరినొకరు ఆదరించుకుంటాంగా. సేవకుల మధ్య కూడా ఐక్యత లేకపోవడం కారణంగా సేవ జరగట్లేదు. స్వార్థంతో దేవుని పనిచేస్తే అది కుదరదు. ఇక్కడ అంటాడు ఐక్యత అతని తల మీద పోయబడి అహరోను గడ్డము మీదుగా కారి అతని అంగీల అంచు వరకు దిగజారు. ఐక్యత, దాని అర్థం ఏంటంటే ఐక్యత ఉంటే గనక అది దేవుని యొక్క నాసికారంతర పరిమళ ద్రవ్యంగా ఉంటుంది. అప్పుడు దేవుని యొక్క దీవెన అనేది మన కుటుంబం మీదకి, వ్యక్తిగత జీవం మీదకి, వ్యాపారం మీదకి మనకి వస్తుందని అక్కడ అంటున్నాడు. కానీ దేవుని ఆశీర్వాదం పరలోకం నుంచి రావాలంటే ఏం కావాలి? మనకి ఐక్యత మన జీవితాల్లో మనకి కావాలి. చివరి 3వ వచనం చదువుకుందాం మనం. సియోను కొండల మీదకి దిగివచ్చు హెర్మోను మంచు వలె ఉండెను. మొదటి ఐక్యత అనేది అహరోను గడ్డం మీద కారిన పరిమళ తైలములు అంటున్నాడు. రెండోది ఐక్యత అనేది సియోను కొండల మీద దిగవచ్చు హెర్మోను మంచు వలె ఉంటున్నాడు. హెర్మోను పర్వతం ఇజ్రాయెల్ దేశంలో ఉత్తర భాగంలో ఉంది. ఆ హెర్మోను పర్వతం అది ఎత్తైన, ఇజ్రాయెల్ దేశం ఎత్తైన పర్వతము. అది సముద్ర మట్టానికి 9,000 అడుగుల ఎత్తునుంది. మరి ఆ ఎత్తైన పర్వతం కాబట్టి ఆ హెర్మోను పర్వతం మీద మంచు ఉంటుంది. శీతాకాలంలో మంచు ఉంటుంది, వేసవి కాలంలో కూడా హెర్మోను పర్వతం మీద మంచు ఉంటుంది. ఆ హెర్మోను పర్వతం నుంచి ఆ మంచు కరడం కారణంగా ఆ మంచు ద్వారా నీళ్లు యోర్దాను నదిలోకి వెళ్తాయి. యోర్దాను నదిలో మాత్రమే కాదు కానీ ఆ హెర్మోను పర్వతం మంచు కరడం కారణంగా లోయంతా కూడా నీళ్లతో నిండిపోతుంది. ఆ దేశం అంతా కూడా నీళ్లతో నిండిపోతుంది. కాబట్టి ఐక్యత ఉన్న చోట అభివృద్ధి ఉంటుంది, ఐక్యత ఉన్న చోట ఆశీర్వాదం ఉంటుంది. హెర్మోను పర్వతం తర్వాత ఏమంటాడు? హెర్మోను పర్వతాన్ని సియోను పర్వతంతో పోలుస్తాడుగా. హెర్మోను పర్వతం వేరు, సియోను పర్వతం వేరు. ఇక్కడ సియోను పర్వతం అనేది దక్షిణ భాగాన, ఇది చాలా చిన్న పర్వతం. అది సముద్ర మట్టానికి 24,000 అడుగుల ఎత్తుగా ఉంది. కానీ సియోను పర్వతం చూస్తే కనుక అక్కడ చూస్తే వర్షం లేదు, అక్కడ మంచు లేదు. ఆ సియోను పర్వతం చూస్తే ఎండిపోయిన పర్వతం, అది ఎండిపోయిన పర్వతం. కానీ అదే దేశంలో ఈ యొక్క పర్వతం, ఈ యొక్క మరి హెర్మోను పర్వతం ఉండడం కారణంగా చూసారా, ఆ హెర్మోను పర్వతం నుంచి వచ్చే మంచు చూసారా కొన్నిసార్లు ఈ యొక్క సియోను పర్వతం మీద కూడా వస్తుంది. కానీ మనలో ఐక్యత ఉంటే గనక మనం ఇతరులు ప్రభావితం చేస్తాము. మనలో గనక మరి ప్రేమ ఉంటే కనుక ఆ ప్రేమ ద్వారా ఇతరుల జీవితాన్ని కూడా మనం ప్రభావితం చేస్తాంగా. కాబట్టి ఇక్కడ చూస్తే కనుక ఆశీర్వాదం కావాలంటే కనుక దేవుడు హెర్మోను కొండ మీద మంచును పంపించినట్టు దేవుడు అంటున్నాడు, నేను మీ జీవితాలనికి మంచును నేను పంపిస్తానంటున్నాడు. ఆ మంచు అనేది దేవుని యొక్క ఆత్మకు సూచన, ఆ మంచు అనేది పరిశుద్ధాత్మక సూచన, ఆ మంచు అనేది అభివృద్ధికి సూచన. కాబట్టి మన జీవితాలు అభివృద్ధి చెందాలంటే ఏం చేయాలి చెప్పండి? ఐక్యత అనేది చాలా ప్రాముఖ్యం. ఐక్యత చాలా ప్రాముఖ్యం. గత వారం మనం చదువుకున్నాం, ఐక్యత గురించి మనం చదువుకున్నాం, గత వారం చదువుకున్నాం. సమాధానమును బంధము చేత ఆత్మ కలిగించు ఐక్యమును కాపాడు స్ట్రైవ్. అక్కడ మిలిటరీ భాష వాడుతున్నాడు పౌలు. అక్కడ ఐక్యతను కాపాడుకోవాలి, ఐక్యతను మనం కాపాడుకోవాలి. తర్వాత ఇంకో మాట కూడా మనం చదువుకుందామా? మన వ్యక్తిగత జీవితాల ఆశీర్వాదం కావాలా, లేకపోతే మన సంఘం మీద ఆశీర్వాదం కావాలా, కుటుంబం మీద ఆశీర్వాదం కావాలా? మనం ఎప్పుడైతే ఐక్యతను కలిగి ఉంటామో, కానీ మనంతరం మన ఐక్యతను సంపాదించలేం. కానీ మన సంఘానికి శిరస్సు అయిన దేవుని యందు విశ్వాసం ఉంచి, దేవుని యందు నమ్మకం ఇచ్చినప్పుడు, పరిశుద్ధాత్మకు లోబడినప్పుడు, అప్పుడు పరిశుద్ధాత్ముడు ఐక్యతను మనలోనికి పంపిస్తాడు. కాబట్టి ఇద్దరు కలిసి కనుక ఐక్యంగా ఉంటే గనక అక్కడ పరలోకం ఉన్నట్లే. ఇద్దరు ఏకీభవిస్తే కనుక అక్కడ పరలోకము ఉన్నట్లే. ఐక్యత లేని చోట దేవుడు ఉండడు, ఐక్యత లేని చోట సైతానుడు ఉంటాడు. ఐక్యత ఆశీర్వాదానికి, ఐశ్వర్యానికి, శాశ్వత జీవానికి మూలము. కాబట్టి దేవుడు గనక మన ఐక్యత కలిగి ఉంటే గనక అప్పుడు దేవుడు తన ఆశీర్వాదాన్ని మన పట్ల ఆయన ఆజ్ఞాపిస్తాడు. కాబట్టి ఐక్యత ఎట్లా వస్తుంది? పాస్టర్ గారు అనగొచ్చు మీరు. ఐక్యత ఎట్లా వస్తుంది? సమాధానము ద్వారా ఐక్యత వస్తుంది. చదివే ఒకసారి ఎఫెసీ పత్రిక 4వ అధ్యాయం ముగించుకుందాం. 1వ వచనం చదివే. ఎఫెసీ పత్రిక 4వ అధ్యాయం 1వ వచనం చూడండి. కాబట్టి
మీరు సమాధానము అనే బంధము చేత ఏమన్నాడు? సమాధానం ఉంటే గనక ఐక్యత ఉంటుంది. సమాధానము లేని చోట ఐక్యత ఉండదు. సమాధానం ఉన్న చోట జగడాలు ఉండవు. సమాధానం ఉన్న చోట భిన్నాభిప్రాయాలు, భేదాభిప్రాయాలు, సమాధానము ఉన్న చోట దేవుని సమాధానం లేకపోతే ఐక్యత ఉండలేము. అందుకని అంటాడు, కొంతమంది మనం కళ్ళలో కళ్ళబెట్టి చూడలేంగా. కొంతమంది నష్టం చేశారు, వాళ్ళ కళ్ళలో మనం కళ్ళబెట్టి చూడలేము, హాని చేశారు. అయినప్పుడు కూడా వారిని క్షమించాలి మనం. అందుకనే దావీదు అంటాడు, సహోదరులు ఐక్యత ఇట్స్ ప్లీజింగ్ అండ్ ప్లెజెంట్. కాబట్టి మనం ఒకరికి వ్యతిరేకంగా మరొకరు పోరాడకూడదు, కానీ ఒకరి కోసం మరొకరు పోరాడాలి. ఒకరికి వ్యతిరేకంగా మరొకరు పోరాడకూడదు. కొన్నిసార్లు మనం నా ఇష్టమే జరగాలి, నా మాటే నెగ్గాలి అంటాంగా, అది కుదరదు. కానీ పౌలు అంటాడు, నేను క్రీస్తుతో కూడా సిలువ వేయబడి ఉన్నాను, ఇక మీదట నేనుగా జీవించేది నాలో క్రీస్తే జీవిస్తున్నాడు. కాబట్టి ఈ గుంటనక్కలు ద్రాక్ష తోటలు పాడు చేస్తున్నాయి, కుటుంబాన్ని పాడు చేస్తున్నాయి. మరి మీ ఇంట్లో గుంటనక్కలు వచ్చినాయి, మీ ఇంట్లోకి మీ సంబంధ బాంధవ్య గుంటనక్కలు వచ్చి అనైక్యతను సృష్టించినయ్యా? లేకపోతే మీ వ్యాపారంలోకి నక్కలు వచ్చి ఆ ఎదిగే వ్యాపారాన్ని, ద్రాక్ష తోటని నక్కలు పాడు చేస్తున్నాయా? గుంట నక్కలు రాత్రిపూట వస్తాయి. ఎప్పుడైతే పెందుందో, ఎప్పుడైతే పోతుందో, పంటకి వస్తుందో అట్టి సమయాల్లో ఈ నక్కలు రాత్రిపూట వచ్చి పంటనే పాడు చేస్తాయి. స్మాల్ ఫాక్సెస్ రూయిన్ యువర్ వైన్. కానీ మనం ఐక్యతను ఎట్లా కాపాడుకోవాలంటే, కొన్నిసార్లు అఫ్కోర్స్ నాకు నా భార్య కొన్నిసార్లు తేడాలు వస్తాయి, విభేదాలు వస్తాయి. విభేదాలు వచ్చినంత మాత్రాన విడిపోంగా, మంచి మాట చెప్పారు. విభేదాలు వచ్చినాక మాత్రం విడాకులు తీసుకోంగా, విడిపోకూడదు. విభేదాలు వచ్చినంత మాత్రాన విడాకులు తీసుకోకూడదు, క్షమించాలి. ఇద్దరు కలిసి జీవించాలంటే ఒకటి తగ్గించుకోవాలి. ఇద్దరు గనక ఒక్కసారి ఫైర్ అయిపోతే ఆ కుటుంబం మాత్రము నిలబడి కాదు. కొన్నిసార్లు భార్య అరిసినప్పుడు మనం జస్ట్ నోరు మూసుకోవాలి. కొన్నిసార్లు అంటే లెర్న్ టు కమ్యూనికేట్. కొన్నిసార్లు అయిపోయినాక నాదే తప్పండి అని కొన్నిసార్లు ఆమె రావచ్చు. అదే ఐక్యత అనేది చాలా ఐక్యత ద్వారా కుటుంబం అనేది దీవించబడుతుంది, ఆశీర్వదించబడుతుంది. కాబట్టి ఐక్యత కలిగి ఉండాలంటే సమాధానం ఉండాలి. మనందరిని మనం ఒకసారి మనం ప్రశ్నించుకోవాలి, నేను అందరితో సమాధానంగా ఉన్నానా? నాకెవరో ఆదివారం వాక్యం చెప్పినంత ఒకరు ఫోన్ చేశారు, నన్ను అడిగారు, పాస్టర్ గారు మా ఇంట్లోంచి ఒకరిని తరిమేశామండి మేము, దేవుడు నాతో మాట్లాడి. ఇంకెవరో తరిమేసిన వాళ్ళు ఉన్నారు ఇక్కడ, ఇంకెవరిని తరిమేశావు, ఇంట్లో నుంచి తరిమేశావు, ఉద్దేశపూర్వకంగా తరిమేశావు. ఆ కారణంగా నీ కుటుంబం దీవించబడదు, నీ వంశం దీవించబడదు. నిష్కారణంగా ఎవరిని మనం తరివేయకూడదు. నాకు ఫోన్ చేసి పాప ఆ స్త్రీ చాలా కన్నీరు పెట్టుకుంది, పాస్టర్ గారు నాతో దేవుడు మాట్లాడండి, మా అమ్మని తరిమేశామండి ఇంట్లో నుంచి, మా అమ్మని గాయపరిచామండి, అప్పటి నుంచి నాకు మనసులో నెమ్మది లేదు, మనసులో సమాధానం లేదు పాస్టర్ గారు, నాతో దేవుడు మాట్లాడు, మా అమ్మతో నేను సమాధానం పడతానండి అని చెప్పింది. ఇంకా ఎట్లా మరి ఈరోజు కూడా దేవుడు అదే మాట సెలవిస్తున్నాడు, ఎవరిని తరిమేశావు ఇంటో, నీకేం హాని చేయలేదు, కీడు చేయనప్పుడు కూడా తరిమేసి ఒంటరిదానిగా చేశావు. సహోదరులు ఐక్యత కలిగి నివసించుట ఎంత మేలు, ఎంత మనోహరము. అది తల మీద పోయబడి అహరోను గడ్డము మీదుగా కారి అతని అంగీల అంచు వరకు దిగజారిన అనుభవం. కాబట్టి ఐక్యతను దేంతో పోల్చాడు? పరిమళ ద్రవ్యంతో పోల్చాడు, ఐక్యతను సుగంధ ద్రవ్యంతో పోల్చాడు. ఐక్యత ఉంటే గనక ఆ ఇంట్లో సుగంధ సువాసన కలిగి ఉంటుంది. సియోను కొండల మీదకి దిగవచ్చు హెర్మోను మంచు వలె ఉండును, ఆశీర్వాదమును శాశ్వత జీవమును అచ్చట ఉండవాలని యెహోవా సెలవిస్తాం కాదని ఆజ్ఞయిస్తున్నాడు. అక్కడ సెలవు అనేది ఇంగ్లీష్ బైబిల్ హీ కమాండ్స్. ఐక్యత ఉన్న చోట దేవుడు ఆశీర్వాదాన్ని ఆజ్ఞాపిస్తున్నాడు, అనైక్యత ఉన్న చోట దేవుడు ఆశీర్వాదాన్ని ఆజ్ఞాపించడు. కాబట్టి మనందరం కూడా ఏం చేయాలి? ఒకరి కోసం ఒకరు ప్రార్థన చేయాలి, ఒకరి యొక్క భారాన్ని మరొకరు భరించాలి, ఒకరినొకరు ప్రేమించుకోవాలి, ఒకరి కష్ట సుఖాల్లో మరొకరు పాలిభాగస్తులు కావాలి, ఒకరి కోసం మరొకరు ప్రార్థన చేయాలి.
మన ఇతరుల కష్టాన్ని మన కష్టంగా భావించాలి, ఇతర కన్నీటిని మన కన్నీటికి భావించాలి, ఇతరుల గాయాన్ని మన గాయంలాగా భావించాలి. ఒకరి కోసం మరొకరి కోసం దేవుడు మనం సృష్టించాడు, కానీ మన కోసం దేవుడు మననే సృష్టించలేదు. కాబట్టి మరి ఈరోజు మరి ప్రభువా, నా జీవితాన్ని పరీక్షించి ప్రభువా, నేను ఎవరినైనా క్షమించాలా, నేను ఎవరినైనా మరి బందీగా తీసుకున్నానా, ఈరోజు ఎవరినైనా నేను విడుదల చేయాలా, నాతో మాట్లాడేవు ప్రభువా, ఈరోజు నేను సమాధాన పడతాను. సమాధాన పడువారు ధన్యులు, వారు దేవుని కుమారులు అవుతారని కొండ మీద ప్రసంగంలో ప్రభుని యేసుక్రీస్తే అన్నాడుగా. క్షమించండి, సమాధాన పడండి, అప్పుడు దేనినైతే మీరు పోగొట్టుకున్నారో పోగొట్టుకున్న ఆశీర్వాదాన్ని దేవుడు మరలా తిరిగి మనకి ఇస్తాడు. మీరు ఏది మర్చిపోయినా మీరు ఒకటి మర్చిపోబాకండి, ఐక్యత సుగంధ ద్రవ్యంతో పోల్చాడు. ఐక్యతని హెర్మోను కొండ మీద పడు మంచుతో పోల్చాడు. పైనుంచి కిందకి దిగుతుంది. ఆశీర్వాదం ఎక్కడి నుంచి వస్తుంది? తూర్పు నుంచి రాదు, పడమర నుంచి రాదు, ఎక్కడి నుంచి వస్తుంది? పైనుంచి వస్తుంది. కాడే కొండ మీద మంచు దిగి వచ్చి ఇజ్రాయెల్ దేశాన్ని అంతటినీ పుష్కలంగా ఆ సారవంతమైన భూమిగా మార్చింది. ఆ యొక్క హెర్మోను పర్వతం మీద పడిన మంచు యోర్దాన్ నదికి వెళ్ళి ఆ యోర్దాన్ నది నిండా కూడా నదిని నీళ్లతో నింపింది. కాబట్టి మరి ఈ సంవత్సరం దేవుడు మీ కుటుంబాలను కూడా అట్టి ఆశీర్వాదంతో శాశ్వత జీవంతో నింపాలని దేవుడు తలస్తున్నాడు. మరి ప్రార్థన చేసుకుందాం. గణేష్ ప్రార్థన చేద్దామండి. మరి అందరూ లేచినబడినట్లయితే ప్రార్థన చేసుకుందాం. ఎవరినైనా మనం క్షమించాలా, ఎవరితో సమాధాన పడాలా, మీరు ఎవరితో మాట్లాడవసరం దేవునితో చెప్పండి, ప్రభువా ఈ మనిషితో ఈ వ్యక్తితో సమాధాన పడటం చాలా అసాధ్యం, కానీ నీవు నాతో మాట్లాడావు కాబట్టి ఇంటికి వెళ్ళిన తర్వాత ఒక ఫోన్ కాల్ చేస్తాను, ఇంటికి వెళ్ళిన తర్వాత మా అమ్మతో సమాధాన పడతాను, మా నాన్నతో సమాధాన పడతాను, మా అక్కతో సమాధాన పడతాను, మా చెల్లితో సమాధాన పడతాను, నా భార్యతో సమాధాన పడతాను. దేవుడు మాట్లాడుతున్నాడు ఇప్పుడు. భార్యతో సమాధాన పడు, తరిమి వేసిన వ్యక్తిని ఇంటికి తీసుకువచ్చి పెట్టుకోమంటున్నాడు దేవుడు. ఎవరికో మరి ఈ మాట మరొకసారి దేవుడు మాట్లాడుతున్నాడు. తప్పు చేసావు, నువ్వు అది ద్రోహం చేసావు, కీడు చేసావు, తప్పు చేసావు, కీడు చేసావు, ద్రోహం చేసావు, అన్యాయం చేసావు, ఆ వ్యక్తిని ఇంటికి తీసుకొచ్చి పెట్టుకోమంటున్నాడు దేవుడు. హల్లెలూయా, హల్లెలూయా. మీకు స్తోత్రములు ప్రభువా. ఎంతో గంభీరమైన మాటల చేత మా హృదయాలను కదిలిస్తూ వెలిగిస్తూ బలపరుస్తూ నడిపిస్తున్న గొప్ప దేవుడు ప్రభువా. దేవా, ఎక్కడైతే 2-3 కూడి నా నామం ఏకీభవిస్తారో వారి మధ్యన ఉంటానని సెలవిచ్చిన గొప్ప దేవుడు ప్రభువా. అవును ప్రభువా, మేము అయ్యా సంఘముగా కూడి అయ్యా సహోదరుల ఐక్యత కలిగి ఉండుట ఎంత మేలు, ఎంత మనోహరమని దేవా నువ్వు గొప్పగా సెలవిచ్చిన మాటలు బట్టి ప్రభువా, అది తల మీద పోయబడిన అహరోను గడ్డము మీద గుండా కారి అంగీల అంచు వరకు కూడా దిగజారిన పరిమళ తైలమలే నుండినని ప్రభువా అయ్యా నువ్వు సెలవిచ్చిన మాటలు ఎంతో గంభీరమైన మాటలు ప్రభువా. దేవా, ఐక్యతలో ప్రభు ఆశీర్వాదం ఉన్నది, ఐక్యతలో శాశ్వత జీవం ఉన్నదని నువ్వు సెలవిచ్చావు ప్రభా. అది సియోను కొండల మీద నుండి హెర్మోను మంచు వలె అది దిగివచ్చినని సెలవిచ్చిన రీతిగా ఆశీర్వాదమును శాశ్వత జీవమును మాకు ప్రసాదించే దేవుడు నీవే కదా ప్రభా. నువ్వు సెలవిచ్చిన రీతిగా ప్రభా మేము ఐక్యతతో అయ్యా ప్రభా సమాధానం అనే బంధము చేత ఆత్మ కలిగించు ఐక్యతను కాపాడుకునేది అందు మేము శ్రద్ధ కలిగిన వారమై, ప్రేమ కలిగిన వారమై, ఒకరిని ఒకరము హెచ్చరించుకుంటూ బుద్ధి చెప్పుకుంటూ ప్రభువా నువ్వు చెప్పిన మాటలను ప్రభువా మేము ప్రభువా నీ ఆజ్ఞలను గైకొనుచు మా జీవితాలను నడిపించమని మమ్మల్ని మీ చేతులకు అప్పగించుకుంటున్నాము దేవా. ఆత్మదేవా, మీరు నడిపించమని వేడుకుంటున్నాం. నీ ఆత్మ కలిగించే ఐక్యత చేత మా జీవితాలను బలపరచమని వేడుకుంటున్నామయ్యా. మా కుటుంబాలను ఐక్యతతో నింపమని వేడుకుంటున్నాము ప్రభా. మా సంఘమును ఐక్యతలో నింపమని వేడుకుంటున్నాము ప్రభా. ఏకాత్మ త్రియేక దేవుని యొక్క సన్నిధిని మాతో ఉంచమని వేడుకుంటున్నాము దేవా. దేవానికి వందనాలు చెల్లిస్తున్నామయ్యా. దేవా అయ్యా ప్రభా నీవే దేవా ఆత్మ కలిగించే ఐక్యతను పరిశుద్ధాత్మ దేవా
మీరు మాపై ఉండి ప్రభా మమ్మలను ప్రభా బలపరిచి నడిపించమని వేడుకుంటున్నాము దేవా. నీకు నిండు మనసుతో వందనాలు చెల్లిస్తున్నామయ్యా. ఇంకెక్కడ ప్రభా మేము మార్పు చేసుకోవాలో, ఎక్కడ మేము దిద్దుకోవాలో, ఎక్కడ మా జీవితాలను ప్రభా సరిచేసుకోవాలో మీరు మా ప్రతి మాట కూడా మీరు మాట్లాడుతున్నప్పుడు మా హృదయాలలో ఉన్న ప్రతి ఆలోచనను కూడా ప్రభా అయ్యా ప్రభా సరళము చేసి సహాయము చేసి నడిపించి కృపచూపమని నీ పాద సన్నిధిలో పాదాలు పట్టుకొని బ్రతులాడుకొని చుండగా ఆత్మదేవా మీరు చెవియొగ్గి ఆలకించి నీ కార్యమును మా మధ్యన జరిగించమని నీ సన్నిధిలో ప్రార్థన చేస్తున్నాము దేవా. ఆత్మదేవానికి వందనాలు చెల్లిస్తున్నామా, దేవానికి వందనాలు చెల్లిస్తున్నాము దేవా. అయ్యా తండ్రి నీకు వందనాలు చెల్లిస్తున్నాము ప్రభువా. పరిశుద్ధాత్మదేవా రండి ప్రభా, మా మధ్యలోనికి రండి ప్రభా. బలమైన నీవు ఆత్మచేత ప్రభా ప్రతి ఒక్కరిని కూడా బలపరచమని వేడుకుంటున్నాం ప్రభా. మీరు కలిగించే ఐక్యతను మేము కాపాడుకునేందుకు కృప చూపమని వేడుకుంటున్నాము దేవా. దేవానికి వందనాలు చెల్లిస్తున్నాము ప్రభా. అయానికి వందనాలు చెల్లిస్తున్నాం ప్రభా. మా సంఘమును జ్ఞాపం చేసుకోండి ప్రభా. అయా సహోదరులు మీరు జ్ఞాపం చేసుకోండి ప్రభా. ఐక్యతతో ప్రభా, అవును ప్రభా, యోనాతాను దావీదు హృదయము ప్రభా వారు ఒక్క హృదయముగా మారిపోయినట్లుగా మా హృదయాలన్నీ కూడా ప్రభా అయ్యా ఒక్క మనసుతో కూడుకొని నిన్ను ఘనపరిచే వారముగా ఉండుటకు కృప దయచేయమని వేడుకుంటున్నాము దేవా. దేవానికి వందనాలు చెల్లిస్తున్నామయ్యా. అయ్యా మీకు వందనాలు చెల్లిస్తున్నాము ప్రభా. అయ్యా తండ్రి నీకు వందనాలు చెల్లిస్తున్నాము ప్రభా. మేము ఐక్యతతో ప్రభా మా జీవితాలను బలపరచమని వేడుకుంటున్నామయ్యా. మా సంఘమును బలపరచమని వేడుకుంటున్నాం. మా కుటుంబాలను బలపరచమని వేడుకుంటున్నామయ్యా. అయ్యా ఆత్మ చెప్పుచున్న మాట చెవు కలిగిన వాడు వినుగా కానీ ప్రభా మీరు సెలవిచ్చిన రీతిగా మీరు మాతో మాట్లాడిన ప్రతి మాటను బట్టి నిండు మనసుతో వందనాలు చెల్లిస్తున్నాము దేవా. నీకు వందనాలు చెల్లిస్తున్నామయ్యా. ఆత్మదేవానికి వందనాలు చెల్లిస్తున్నాం ప్రభా. నీ బలిష్టమైన రెక్కల కింద మేము దీన మనస్కులమై ఉండేందుకు కృప దయచేయమని వేడుకుంటున్నాము ప్రభా. దేవానికి వందనాలు చెల్లిస్తున్నాం ప్రభా. ఎవడ దీనుడై నలిగిన హృదయం కలిగిన వాడై నా మాటలను శ్రద్ధగా వినినవాడినో అట్టి వాడిని దీవిస్తానని సెలవిచ్చిన దేవుడు ప్రభా. మేము దీన మనస్సు కలిగిన వారు ఉండేందుకు కృప చూపమని వేడుకుంటున్నాం ప్రభా. అయ్యా మా సంఘ సరిహద్దులను విశాలపరచమని వేడుకుంటున్నాము ప్రభా. సంఘములో ప్రతి బిడ్డ కూడా ఒక సైనికుని వలె పనిచేయుటకు కావలసినటువంటి బలమైన నీ ఆత్మ, అయ్యా బలమైన నీ మాట, బలమైన నీ కార్యము మధ్యన బలంగా జరిగించి ప్రభా సంఘ సరిహద్దులను విశాలపరచమని వేడుకుంటున్నాం ప్రభా. నీకు నిండు మనసుతో వందనాలు చెల్లిస్తున్నాం ప్రభా. అయ్యా మా పరిచర్యలన్నిటిని మీరు జ్ఞాపం చేసుకోండి ప్రభా. దేవా అయ్యా తండ్రి మా పరిచర్యలను ప్రభా దినదినము అయ్యా తండ్రి నూతన బలము పొందుకొని నూతన అభిషేకము చేత నూతన కార్యాలు చేత ప్రభా అయ్యా ప్రభా ఘనముగా జరుగుటకు సహాయం చేయమని వేడుకుంటున్నాము దేవా. అయ్యా నీకు వందనాలు చెల్లిస్తున్నాం ప్రభా. మా ప్రేటవర్ బృందాన్ని మీరు జ్ఞాపం చేసుకోండి ప్రభా. అయ్యా అనేకుల కొరకు భారము కలిగి అనేకుల కొరకు భారము కలిగి ప్రార్థన చేయు ప్రార్థన యోధులు ఉన్నారు ప్రభా. ప్రార్థనా పరులు అనేకుల కొరకు భారంగా ప్రార్థన చేస్తుండగా పరిశుద్ధాత్మదేవ మీరే ప్రభా అనేకుల కొరకు, రోగుల కొరకు, అనేకుల కొరకు, విడుదల కొరకు, స్వస్థత కొరకు, బలహీనతల కొరకు వారు మొర్ర పెడుతున్నప్పుడు ప్రభా దేవా మీరే అనేకమైన అద్భుతాలు చేస్తూ అనేకమైన స్వస్థతలను ఇస్తూ అనేకమైన విడుదలను ఇస్తూ గొప్ప కార్యాలు జరిగిస్తున్న గొప్ప దేవుడు ప్రభా. అయ్యా శక్తిమంతుడా నీకు మహిమ చెల్లిస్తున్నామయ్యా ప్రభా. దేవా అయ్యా తండ్రి మా పరిచర్యలన్నిటిని కూడా మీరు దీవించమని వేడుకుంటున్నాము ప్రభా. అయ్యా మా యవన బిడ్డలు మీరు జ్ఞాపకం చేసుకోండి ప్రభా. అయ్యా మా యవన బిడ్డలు అయ్యా ప్రభా దేవుని చేతిలో బలవంతులుగా బాణవలే ఉండేందుకు కృప దయచేయమని వేడుకుంటున్నాము ప్రభా. మా యవన బిడ్డలు ఈ లోకంలో ఎక్కడ కలిసిపోకుండా ప్రభా నీ వైపే చూస్తూ, అవును ప్రభా దేవా నిన్నే వెంబడిస్తూ ప్రభా నిన్నే అయ్యా ప్రభా అనుసరిస్తూ నిన్నే ఘనపరుస్తూ మా బిడ్డలు నిన్ను అనుసరించే విధముగా కృప చూపమని వేడుకుంటున్నాము ప్రభా. దేవానికి వందనాలు చెల్లిస్తున్నామయ్యా. ఆత్మదేవా అయ్యా తండ్రి ప్రభా నీకు వందనాలు చెల్లిస్తున్నాము ప్రభా. అయ్యా నిండు మనస్సుతో వందనాలు చెల్లిస్తున్నాము ప్రభా. పరిశుద్ధాత్మదేవా అలాగే ప్రభా అయ్యా తండ్రి గారిని ఆత్మీయ తండ్రి గారిని తల్లి గారిని మీరు జ్ఞాపకం చేసుకోండి ప్రభా. దేవా మా దాసులను ప్రభా అయ్యా ప్రభా మీరు బలపరచండి ప్రభా. ఇంకా నూతన శక్తి చేత నూతన బలము చేత నింపమని వేడుకుంటున్నాము ప్రభా. సంపూర్ణమైన ఆరోగ్యముతో నింపమని వేడుకుంటున్నాం. దీర్ఘాయుష్తో నింపమని వేడుకుంటున్నాం ప్రభా. అయ్యా దీర్ఘాయువుతో నింపమని వేడుకుంటున్నాం. క్షేమముతో నింపండి ప్రభా. అయ్యా ప్రభా దాసులను ప్రభా అయ్యా ప్రభా మీరే భద్రపరచమని వేడుకుంటున్నాం ప్రభా. తల్లి ఒకరి బిడ్డను ఆదరించినట్లుగా అనేక సంవత్సరములుగా మీ పరిచర్యలో మీ దాసుని ప్రభా ఆదరిస్తూ ధైర్యపరుస్తూ బలపరుస్తూ క్షేమమునిస్తూ అయ్యా సమాధానమునిస్తూ స్వస్థపరుస్తూ అయ్యా కృప చూపుతున్న గొప్ప దేవా నీకు నిండు మనసుతో వందనాలు చెల్లిస్తున్నామయ్యా.
అయ్యా నీకు వందనాలు ప్రభా. తల్లి గారికి కూడా మంచి ఆరోగ్యముతో అయ్యా ప్రభా మీరే కృప చూపమని వేడుకుంటున్నాము ప్రభా. అయ్యా సంఘము చుట్టూ నీ కంచి వేయమని వేడుకుంటున్నాం. అయ్యా సంఘము చుట్టూ, సంఘ కుటుంబాల చుట్టూ నీ కంచి వేయమని వేడుకుంటున్నాము దేవా. ప్రతి ఒక్కరిపై నీ కను దృష్టి ఉంచి మీరే నీ కృపలో భద్రపరిచి నడిపించమని వేడుకుంటున్నాం ప్రభా. అలాగే వాక్యమిత్తిన మీ దాసులని అయ్యా అభిషేకించమని వేడుకుంటున్నాము ప్రభా. ఆత్మదేవ నీ రెండింతల అభిషేకముతో నింపండి. బలమైన నీ వాక్కుల చేత అయ్యా ప్రభా బలపరచండి. ఇంకా ప్రభా అనేకుల కొరకు ప్రభా భారము కలిగి ఉన్న అయ్యా తండ్రి వారి హృదయం అంతటిని కూడా అయ్యా తండ్రి ప్రభా మీరే బలపరిచి అయ్యా నీ వాక్కు చేత బలపరిచి, ఆత్మ చేత బలపరిచి, నీ కృపలో భద్రపరిచి అన్ని విషయాలు కూడా తోడై ఉండమని వేడుకుంటున్నాం ప్రభా. అయ్యా జ్యోతకను కూడా మీరు జ్ఞాపకం చేసుకోండి ప్రభా. మీ పరిచర్యలో బలంగా వాడుకోమని వేడుకుంటున్నాం ప్రభా. అయ్యా స్త్రీల కుడికిలో కూడా బలమైన నీ ఆత్మాభిషేకముతో ఇంకా అనేకులు ప్రభా నీ సన్నిధిలో చేర్పించడానికి కావలసినటువంటి నీ ఆత్మ బలము చేత నడిపించమని వేడుకుంటున్నాం. అయ్యా సంఘంలో వచ్చిన ప్రతి బిడ్డను కూడా పేరు పేరున మీరు దర్శించి జ్ఞాపం చేసుకొని మీరే మహిమ పొందమని యేసు నామములో బ్రతిమలాడి వేడుకొంచున్నాము తండ్రి. అవును ప్రభా, ఇంతవరకు ప్రార్థన ఆలకించావు, అంగీకరించావు ప్రభా. మరొకసారి మమ్మల్ని మేము పరీక్షించుకుంటుండగా ఎక్కడ ప్రభా నీ వాక్యానికి విరుద్ధంగా జీవిస్తున్నామో, ఎవరిని తరిమివేశామో, ఎవరిని ప్రభా ఎవరికైనా హాని చేస్తే, కీడు చేస్తే మమ్మల్ని క్షమించమని వేడుకుంటున్నాము. నీ వాక్యములు సెలవిచ్చి ఒకరి భారమును మరొకరు భరించమని చెప్పావు ప్రభా. ఒకరినొకరు క్షమించుకోండి అని చెప్పావు ప్రభా. అయ్యా కన్ఫెస్ యువర్ సిన్స్ టు వన్ అనదర్. అయ్యా మీ పాపలను ఒకరినొకరితో ఒప్పుకునేటప్పుడు మీకు స్వస్థత కలుగుదన్నావు కనుక ప్రభా, ఎక్కడైతే దేన్నైతే ఒప్పుకోవాలో పరిశుద్ధాత్ముడా మమ్మల్ని ఒప్పింప చేయండి ప్రభా. నీ కరుదృష్టికి మరుగైనది ఏదీ లేదు ప్రభా. అయ్యా క్షమాపణ ద్వారా స్వతంత్రము, స్వేచ్ఛ మాకు వస్తుంది కనుక ప్రభా క్షమించే మనసు నాకు, మాకు, మా అందరికీ దయచేయమని వేడుకొని వచ్చిన ప్రతి ఒక్కరిని కూడా పేరు పేరు దర్శించండి. ఉద్యోగస్తులు, వ్యాపారస్తులు, చేతి పనులు ప్రభా, నీ ప్రజలు అనేక పనుల్లో ప్రభా ఉండినగా వారు చేస్తున్న కష్టార్జితాన్ని దీవించండి, ఆశీర్వదించమని యేసు నామాన్ని అడిగి ప్రార్థన చేస్తున్నాము తండ్రి. ఆమెన్, ఆమెన్. మెస్సియా ఫెలోషిప్ ఆధ్వర్యంలో ప్రతి ఆదివారం 2 ఆరాధనలు జరుగుతున్నవి. మొదటి ఆరాధన ఉదయం 8:30 రెండవ ఆరాధన సాయంత్రం 6 గంటలకు. మనం ఎదుర్కొంటున్న శ్రమలు మనంతలో మనం భరించలేము. మనం ఎదుర్కొంటున్న పోరాటాలు మన శక్తికి మించిన పోరాటాలు, శక్తికి మించిన అనారోగ్యాలు, శక్తికి మించిన ఆరోగ్య సమస్యలు, శక్తికి మించిన ఆర్థిక సమస్యలు, శక్తికి మించిన కుటుంబ సమస్యలు. ఈ కుటుంబ సమస్యలు, అనారోగ్య సమస్యలు బయటికి రావాలంటే కనుక మనము ప్రార్థన చేసే వారితో మన సహవాసం చేయాలి. మెస్సియా చిల్డ్రన్ చర్చ్ 3 సంవత్సరముల వయసు నుండి 15 సంవత్సరాల వయసు గల బాలబాలికల కొరకు ప్రతి ఆదివారం ఉదయం 8:30 ప్రత్యేక ఆరాధనలు జరుగుచున్నవి. పురుషుల ఉదయకాల ప్రార్థన ప్రతి బుధవారం ఉదయం 5 గంటలకు. పురుషుల ఆధ్యాత్మిక ఎదుగుదల, ఆర్థిక సమస్యల నుండి విడుదల, ఉద్యోగులు మరియు వ్యాపారస్తుల అభివృద్ధి కొరకు ప్రత్యేక ప్రార్థనలు చేయబడుచున్నవి. కుటుంబ ప్రార్థన ప్రతి శుక్రవారం సాయంత్రం 6:30 కుటుంబాలలో మెరుగైన సంబంధ బాంధవ్యాల కొరకు, దైవభక్తి కలిగిన కుటుంబాలుగా తీర్చిదిద్దుటకు ప్రత్యేక ఉపదేశములు, దైవజనులచే వ్యక్తిగత ప్రార్థనలు చేయబడుచున్నవి. మన భక్తి ఈ లోకానికి సంబంధమై ఈ లోకంలో కలిసి రావడం, మేలు పొందడం, దీవెన పొందడం, దానికి సంబంధించిందైతే పర సంబంధమైన ఆశీర్వాదాన్ని మనం పొందలేం. ప్రార్థనా శిఖరం ఆత్మపూర్ణులైన ప్రార్థనా యోధులు అనుదినము ప్రపంచ శాంతి, దేశ మరియు రాష్ట్ర సుస్థిర పరిపాలన కొరకు, ఆత్మల రక్షణ, రోగుల స్వస్థత, దుర్వ్యసనాల నుండి విడుదల, అపవిత్రాత్మలచే పీడింపబడుతున్న వారి కొరకు ఎడతెగక ప్రార్థనలు జరుగుచున్నవి. మెస్సియా బుక్ స్టోర్ బైబిల్స్, వాఖ్యానాలు, భక్తుల జీవిత చరిత్రలు, గిఫ్ట్ ఐటమ్స్, ఫోటో ఫ్రేమ్స్ తదితరములు లభించుచున్నవి. మా అడ్రస్ మెస్సియా ఫెలోషిప్, 100 అడుగుల రోడ్డు, ఆటోనగర్ గేట్, విజయవాడ 7. మా ఫోన్ నంబర్స్ 9494767633 మరియు 9494767733.